엄니, 우리 엄니. 나 역시 소설을 쓰고 싶다는 꿈을 오래도록 품고 살아왔습니다. 그러나 삶의 여건은 그 꿈을 쉽게 허락하지 않았고 글은 늘 마음속에서만 맴돌 뿐이었습니다. 그러던 중 내 주변에서 한 여인이 감내해야 했던 처절한 생애를 가까이서 목격하게 되었습니다. 더불어 한 나라의 위정자들이 내린 잘못된 판단이 얼마나 많은 국민을 고통의 삶으로 내모는지 현실 속에서 절감하게 되었습니다. 이 이야기는 허구가 아닌 우리가 살아온 시간의 기록이며 외면해서는 안 될 진실이라 생각했습니다. 작금의 우리나라 역사 흐름을 바라보며 지금 이 소설을 반드시 써야 한다는 절박감이 제 등을 떠밀었습니다. 일제강점기, 위안부 공출 문제부터 해방 후 혼란했던 시절, 남북의 이념적 갈등과 6.25 전쟁 후 이산 가족들의 아픔 속에 한 여인의 처절한 삶을 살아오다 마지막 가시는 길에 아들아, 네 애미는 네 애비 정말 미치도록 보고 싶었단다 라고 마지막 말을 남기시고 소천하시는 여인. 이에 개인의 삶과 시대의 비극을 담아 넌픽션으로 엮어보았습니다. 모두 3부작으로 구성되며 우선 그 시작인 1부를 업로드합니다. 이 작품은 읽어주는 소설로 조용히 그러나 깊게 마음에 닿기를 바랍니다. 엄니, 우리 엄니. 용산의 봄날. 용산 들녘에 봄 기운이 번지던 해였다. 겨울에 얼어붙었던 논둑이 풀리고 산자락마다 연두빛 숨이 오르던 날들 속에서 바깥의 기와지붕에도 햇살이 고요히 내려앉았다. 마당 한켠에는 감나무가 서 있었고 장독대에는 오래 묵은 간장이 바람을 맞고 있었다. 이 고을에서 바깥은 손에 꼽히는 살림이었다. 논밭이 넉넉했고 소 2마리와 머슴까지 둘러 형편이 기울지는 않았다. 그 집 안방에서 한 아이가 태어났다. 이름은 박외순. 봄볕처럼 작고 여린 숨을 가진 딸아이였다. 산파의 손에서 처음 세상으로 나왔을 때 아이는 크게 울지도 않았다. 마치 이 세상이 어떤 곳인지 가만히 살피기라도 하듯 짧은 울음 뒤에 이내 조용해졌다. 그 모습에 산파는 고개를 끄덕이며 말했다. 이 아이는 성정이 고울게우. 어머니는 아이를 품에 안고 오래도록 내려다보았다. 전내다 당 안에 가득 찼고 아이의 체온이 어머니의 가슴으로 스며들었다. 외수는 그 품에서 잠들었고 어머니는 잠든 아이의 이마를 몇 번이나 쓰다듬었다. 마치 이 짧은 평온이 오래가지 않으리라는 것을 이미 알고 있기라도 한 사람처럼. 바깥의 마루에는 웃음이 늘었다. 아이의 작은 손이 허공을 더듬을 때마다 가족들은 둘러앉아 아이의 앞날을 이야기했다. 논을 물려주겠다는 말, 글 공부를 시키겠다는 말, 좋은 집안으로 시집 보내겠다는 말들이 봄바람처럼 오갔다. 외수는 그 말들을 알 리 없었지만 사람들의 목소리 속 온기를 몸으로 먼저 배워갔다. 어머니는 하루에도 몇 번씩 아이를 안고 마당으로 나왔다. 햇살 아래서 아이의 얼굴을 들여다보며 이 아이가 자랄 세상을 그려보았다. 외순의 숨결은 가볍고 규칙적이었고 그 작은 생명은 세상의 근심을 전혀 모른 채 어머니의 품에 기대어 있었다. 그렇게 한 해가 흘렀다. 외순은 이제 기어다니며 마루 끝에 매달려 웃음을 흘릴 줄 아는 아이가 되었다. 어머니는 아이가 넘어질까 늘 한 발 뒤에서 지켜섰고 외순은 그 시선을 느끼는 듯 언제나 어머니 쪽을 먼저 바라보았다. 그 시절 외순에게 세상은 곧 어머니였고 어머니의 품이 곧 집이었다. 그러나 평온은 오래 머무르지 않는다. 봄은 언제나 짧고 꽃은 가장 환할 때 지기 마련이다. 용산 들녘에 다시 봄 기운이 스며들 무렵 바깥의 안방에는 다시 숨죽인 기척이 모였다. 어머니의 배는 어느새 불러 있었고 집안 사람들의 발걸음은 조심스러워졌다. 외수는 아직 말도 제대로 못하는 아이였지만 어머니의 손이 예전보다 자주 떨린다는 것쯤은 느끼고 있었다. 품에 안겨있던 시간이 줄어들자 외수는 어머니의 치마자락을 붙잡고 칭얼거렸다. 그날도 어머니는 외순을 무릎에 앉혀놓고 천천히 등을 쓸어내렸다. 조금만 참아라, 외순아. 그 말이 무슨 뜻인지 외수는 몰랐다. 다만 어머니의 목소리가 예전보다 낮고 깊어졌다는 것만 느꼈다. 젖냄새가 섞인 체온, 익숙한 숨결, 그 모든 것이 아이의 세상이었다. 해가 기울 무렵 진통이 시작됐다. 안방문이 닫히고 마루에는 발걸음이 분주해졌다. 산파가 불려왔고 물이 끓여졌다. 외수는 마루 끝에 앉아 사람들이 오가는 모습을 멍하니 바라보았다. 어른들의 얼굴에는 웃음이 없었고 누구도 아이를 안아주지 않았다. 밤이 깊어갈수록 어머니의 신음이 길어졌다. 외수는 그 소리가 무서워 울음을 터뜨렸다. 하지만 그 울음은 아무에게도 닿지 않았다.
그날 밤 집안 가득하던 젖냄새는 점점 희미해지고 대신 피와 땀, 뜨거운 숨이 섞인 냄새가 스며들었다. 난산이었다. 아이 하나를 더 낳는 일은 이 집안의 기쁨이어야 했지만 어머니의 몸은 이미 한계를 넘고 있었다. 산파의 이마에는 땀이 흘렀고 사람들은 서로 눈을 마주치지 못했다. 긴 밤 끝에 둘째는 세상에 나왔지만 어머니의 숨은 그때부터 고르게 돌아오지 않았다. 새벽녘, 닭의 울기 전에 모든 것이 끝났다. 어머니는 눈을 뜨지 않았다. 아무리 불러도 아무리 손을 잡아도 그 따뜻하던 체온은 서서히 식어갔다. 둘째 아이의 울음소리가 방 안을 채웠지만 그것은 기쁨의 소리가 아니었다. 살아남은 울음이었다. 외수는 안방 문턱에 서 있었다. 아무도 아이에게 설명해주지 않았다. 다만 어머니가 누워있던 자리에 사람들이 모여 앉아 울었고 외순을 안던 손이 낯설어졌다. 그날부터 외수는 더 이상 어머니의 젖을 먹지 못했다. 품에 안겨 잠들던 시간도 이마를 쓰다듬던 손길도 사라졌다. 아이에게 남은 것은 냄새였다. 젖 냄새. 어머니의 품에서 나던 그 냄새는 어느 순간부터 집안 어디에서도 찾을 수 없게 되었다. 대신 향냄새와 중이 타는 냄새가 방 안을 채웠다. 상복이 준비되고 마을 사람들이 문상을 왔다. 외수는 이해하지 못한 채 울었다. 배가 고파서 울었고 낯선 손에 안겨서 울었고 무엇보다 어머니가 보이지 않아서 울었다. 그러나 그 울음은 어머니에게 닿지 않았다. 이제 외순의 울음을 받아줄 사람은 이 세상에 없었다. 장례가 끝난 뒤 집은 조용해졌다. 웃음도 말소리도 사라진 자리에서 외수는 혼자 남았다. 태어난 지 겨우 한 해, 외수는 그렇게 엄니를 잃었다. 세상이 어떤 곳인지 알기도 전에 가장 먼저 배워야 할 것을 배워버린 것이다. 사람들은 말했다. 아이 팔자가 사납다. 그러나 그 말보다 더 분명한 것은 외순의 세상에서 가장 따뜻하던 냄새가 영영 사라졌다는 사실이었다. 그날 이후 외수는 어머니를 부르지 못했다. 부를 말조차 배우기 전에 엄니는 그렇게 외순의 곁을 떠나버렸다. 어머니가 떠난 집에는 시간이 멈춘 듯한 적막이 오래 머물렀다. 안방문은 쉽게 열리지 않았고 마루에 내려앉던 웃음도 자취를 감추었다. 외수는 그 집에서 가장 작은 사람이었지만 가장 먼저 변화를 알아차렸다. 어머니의 자리가 비어있다는 사실은 말이 아니라 공기처럼 집안에 스며들어 있었다. 아버지는 말수가 부쩍 줄었다. 밥을 먹다가도 숟가락을 내려놓고 먼 데를 바라보았고 밥이면 마루 끝에 앉아 담배 연기만 피워 올렸다. 외수는 그 곁으로 기어가 무릎을 붙잡았곤 했지만 아버지의 손은 예전처럼 아이를 오래 안아주지 않았다. 그 손에는 이미 무거운 책임이 매달려 있었다. 계절이 한 번 더 바뀌었을 즈음에 집에 낯선 여인의 그림자가 들었다. 사람들은 조심스럽게 새어머니라 불렀다. 외수는 그 말이 무슨 뜻인지 몰랐다. 다만 그 여인의 눈길이 늘 아이를 비껴간다는 것과 웃음이 입술에 닿기 전에 먼저 지워진다는 것만 느꼈다. 재혼은 빠르게 치러졌다. 어른들은 말하지 않았지만 아이 둘을 둔 짐에 더는 빈자리를 둘 수 없다는 판단이었다. 살림은 굴러가야 했고 집안에는 손이 필요했다. 외순에게 새어머니는 어느 날 갑자기 생겨난 존재였다. 어머니처럼 따뜻한 품이 아니라 넘지 말아야 할 경계로서. 새어머니의 손길은 정확했다. 밥은 제때 나왔고 빨래는 말끔했다. 그러나 그 손은 외순의 등을 쓰다듬지 않았고 잠든 얼굴을 들여다보지도 않았다. 외순이 울면 새어머니는 아이를 안기보다 울음을 멈추게 하려 했다. 달래는 법 전에 다그치는 법을 먼저 배운 손이었다. 외순은 점점 조용해졌다. 울어도 돌아오는 것이 없다는 걸 알고 나자 아이는 울음을 삼키는 법부터 익혔다. 웃음도 마찬가지였다. 웃어도 함께 웃어주는 사람이 없다는 것을 알고 나자 입꼬리는 자연스레 내려앉았다. 아이의 얼굴에서 봄날 같은 기색이 조금씩 사라져갔다. 아버지는 그 변화를 모른 척했다. 알면서도 모른 척했을지도 모른다. 살아가는 일은 이미 그에게 버거웠고 집안의 평온을 깨뜨릴 용기는 없었다. 외수는 아버지의 무릎 위에 앉아본 기억을 점점 잊어갔다. 집안에는 규칙이 생겼다. 말을 줄일 것, 눈치를 볼 것, 먼저 나서지 말 것. 아이는 그 규칙을 누구에게 배우지 않아도 자연스럽게 따르게 되었다. 아이의 하루는 집안 구석을 따라 조심스럽게 흘러갔다. 밤이 되면 외수는 혼자 잠자리에 들었다. 어머니가 없어진 자리, 새어머니가 채우지 않은 공간에서 아이는 혼자 잠들었다. 꿈속에서만 어머니의 냄새가 돌아왔다. 그때마다 외수는 잠결에 손을 뻗었지만 손끝에는 언제나 차가운 공기만 남았다. 그렇게 외순의 웃음은 조금씩, 아주 조금씩 사라져갔다. 사랑도 함께였다. 누구도 빼앗아간 적은 없었다. 다만 주어지지 않았을 뿐이었다. 새어머니의 그늘 아래서 외수는 자라기 시작했다. 말없이, 조용히, 자기 몫의 슬픔을 가슴에 접은 채로. 외순이 몇 살이 되었는지는 정확히 기억하는 사람이 없었다. 다만 아이의 키가 부엌 아궁이 앞에 닿기 시작했고 손에 쥔 바주가가 전보다 무거워졌다는 사실로 나이를 짐작할 뿐이었다.
새어머니는 날짜보다 이의 기준으로 아이를 보았다. 일을 할 수 있으면 아이가 아니었고 실수하면 어른처럼 꾸중을 들었다. 외순의 하루는 해 뜨기 전부터 시작됐다. 닭이 울기 전 마루를 쓸고 우물에서 물을 길었다. 물동이를 들고 비틀거릴 때면 허리가 아닌 마음이 먼저 아팠다. 그러나 외순은 울지 않았다. 울면 일이 늘어났고 울음은 언제나 핑계로 돌아왔다. 부엌은 외순의 자리였다. 밥 짓는 냄새가 익숙해질 즈음에 손에는 작은 화상 자국이 남기 시작했다. 소뚜껑을 열다 데인 자리, 급히 불을 끄다 스친 불씨의 흔적들이었다. 누구도 그것을 대수롭지 않게 여겼다. 아이의 손은 원래 그런 것이라며 넘겨졌다. 마을에 또래 아이들이 모여 노는 소리가 들려올 때면 외수는 문턱에 잠시 서 있으며 그 소리를 바라보았다. 그러다 곧 고개를 돌렸다. 쳐다보는 것이 허락되지 않은 풍경처럼 느껴졌기 때문이다. 새어머니의 시선은 언제나 외순의 등을 향해 있었다. 놀 시간에 서 있으면 게으르다는 말이 돌아왔다. 외수는 사람의 얼굴을 먼저 살피는 법을 배웠다. 아버지의 기분, 새어머니의 숨결, 집안 공기의 결을 먼저 읽고 움직였다. 그 능력은 아이를 어른으로 만들었다. 말보다 눈치를 먼저 쓰는 아이는 실수하지 않기 위해 늘 조심스러웠다. 밥상 앞에서도 외수는 마지막이었다. 모두가 숟가락을 들고 나서야 비로소 자리에 앉을 수 있었다. 반찬이 남아있으면 다행이었고 없으면 국물에 밥을 말아 넘겼다. 배가 고픈 날도 많았지만 배고프다는 말은 입 밖으로 나오지 않았다. 말하는 순간 욕심이 되어버렸기 때문이다. 밤이 되면 외수는 하루를 돌아보았다. 무슨 말을 했는지, 무엇을 놓쳤는지, 어디서 눈치를 보지 못했는지를 떠올렸다. 아이의 하루는 반성으로 끝났다. 그렇게 외수는 스스로를 단속하는 법을 배웠다. 가끔 아버지가 외순을 바라볼 때가 있었다. 그 눈길에는 미안함이 섞여 있었지만 오래 머물지는 않았다. 아버지는 다시 고개를 돌렸고 외수는 그 시선을 붙잡지 않았다. 기대는 실망으로 돌아온다는 것을 아이는 이미 알고 있었다. 외수는 웃는 법을 잊어가고 있었다. 웃음은 쓸모없는 것이 되었고 대신 조용함이 몸에 내었다. 또래보다 먼저 철이 들었다는 말은 외순에게 칭찬이 아니었다. 그것은 어른들이 아이에게서 빼앗아간 것들의 다른 이름이었을 뿐이다. 그렇게 외수는 자랐다. 키보다 마음이 먼저 자랐고 나이보다 걱정이 앞섰다. 아이였던 시간은 길지 않았다. 집안일과 눈치 속에서 외수는 어느새 어른이 되어버린 아이가 되어 있었다. 일본 순사의 발자국. 그의 여름은 유난히 숨이 막혔다. 바람이 불어도 시원하지 않았고 밤이 와도 더위는 물러가지 않았다. 용산 마을 사람들은 더위 때문이 아니라 이름 붙일 수 없는 불안 때문에 잠을 이루지 못했다. 날에도 문을 반쯤 닫아두는 집이 늘었고 해가 기울면 아이들의 웃음소리는 약속이라도 한 듯 사라졌다. 처음 소문은 장터에서 시작되었다. 저쪽 마을에서 처녀 하나가 사라졌다더라. 일본 순사들이 데려갔다 카더라. 말은 낮게 그러나 빠르게 퍼졌다. 소문은 늘 그랬듯 정확하지 않았다. 사람들의 얼굴은 이미 진실을 알고 있는 듯 굳어갔다. 위안부 차출. 어른들은 그 말을 입에 올리지 않았다. 대신 끌려갔다, 잡혀갔다, 없어졌다 같은 말로 돌려 말했다. 그 말들 사이에는 공포가 끈적하게 엉겨붙어 있었다. 아무도 묻지 않았고 아무도 자세히 말하지 않았다. 말하는 순간 그 일이 자기 집 문턱까지 와버릴 것 같았기 때문이다. 외수는 그 공기를 먼저 느꼈다. 부엌에서 일을 하다가도 마루를 쓸다가도 어른들의 속삭임이 들릴 때마다 손이 멈췄다. 말끝이 흐려질수록 얼굴이 창백해질수록 외순의 가슴은 이유 없이 조여왔다. 무서운 일은 언제나 설명 없이 먼저 다가왔다. 며칠 뒤 발자국 소리가 들렸다. 낯선 소리였다. 마을길을 걸어다니던 사람들의 발소리와는 달랐다. 규칙적이고 무거운 소리, 징이 울리는 듯한 구두 소리. 그 소리는 마치 땅을 찍듯이 한 걸음 한 걸음 마을 안으로 파고들었다. 일본 순사들이었다. 군복은 먼지 하나 없이 말끔했고 허리에는 칼이 매달려 있었다. 그 칼이 햇벽실바다 번뜩일 때마다 사람들의 숨이 함께 멎는 것 같았다. 순사들의 눈은 사람을 보지 않았다. 물건을 고르듯 숫자를 세듯 마을을 훑었다. 아이들은 집 안으로 숨었다. 어머니들은 문을 닫고 아이들을 끌어안았다. 그러나 소녀들은 숨을 곳이 없었다. 키가 자랐고 얼굴에 어린 티가 남아있다는 이유만으로 그들은 이미 표적이 되어 있었다. 외수는 부엌 뒤편에 서 있었다. 새어머니의 손이 외순의 팔을 움켜쥐었다. 소나귀가 너무 세서 아팠지만 외수는 소리를 내지 않았다. 숨을 쉬는 것조차 들킬까 두려웠다. 고개 들지 마라.
새어머니의 목소리는 떨리고 있었다. 그 떨림이 외순의 팔을 통해 전해졌다. 문 밖에서 일본말이 들렸다. 알아들을 수 없는 말들이었지만 그 말투만으로도 충분히 위압적이었다. 웃음 비슷한 소리가 섞일 때마다 외순의 심장은 미친 듯이 뛰었다. 웃음은 즐거움이 아니라 사냥 전의 흥분처럼 들렸다. 순사 하나가 집집마다 들여다보았다. 문틈 사이로 눈이 들어왔다. 그 눈은 사람의 눈이 아니었다. 감정도 망설임도 없는 눈. 외수는 그 눈이 자기 얼굴을 스치고 지나가는 순간 온몸이 얼어붙는 느낌을 받았다. 숨을 쉬는 법을 잊은 것처럼 가슴이 움직이지 않았다. 마을 어귀에서 울음소리가 터졌다. 어떤 집에서는 딸이 끌려 나왔다. 머리채를 잡힌 채 질질 끌려가며 소녀는 비명을 질렀다. 엄마라는 외침이 몇 번이나 공기를 찢었다. 그러나 그 외침은 누구에게도 닿지 않았다. 어른들은 고개를 숙였고 문은 굳게 닫혔다. 침묵은 비명보다 컸다. 그날 이후 소녀들은 밤마다 숨었다. 머리를 풀어헤치고 얼굴에 재를 묻히기도 했고 일부러 몸을 더럽히기도 했다. 나이가 많아 보이기 위해 허리를 굽히고 아이처럼 보이기 위해 말을 아꼈다. 그러나 어떤 방법도 안전하지 않았다. 선택권은 그들에게 없었다. 외수는 밤마다 악몽을 꾸었다. 구두 소리가 꿈속에서도 따라왔다. 달아나도 숨겨도 그 소리는 점점 가까워졌다. 깨어나면 식은땀이 등을 적셨고 귀에는 여전히 발자국 소리가 맴돌았다. 아버지는 그날 밤 처음으로 술을 마셨다. 말없이 술잔만 비웠다. 외수는 그 모습을 보고 알았다. 어른들도 무서워하고 있다는 것을. 다만 어른들은 그 무서움을 말하지 않을 뿐이었다. 마을엔 금기가 생겼다. 해지고 밖에 나가지 말 것, 낯선 소리가 들리면 숨을 것, 이름을 크게 부르지 말 것, 소녀의 존재 자체가 위험이 되는 시대가 온 것이었다. 외수는 처음으로 깨달았다. 자기 몸이, 자기 나이가, 자기 숨결이 죄가 될 수 있다는 사실을. 그날 이후 외수는 걷는 법도 숨쉬는 법도 조심하게 되었다. 일본 순사의 발자국은 마을을 떠났지만 공포는 떠나지 않았다. 그 발자국 소리는 사라진 것이 아니었다. 사람들의 가슴 속에, 소녀들의 꿈속에 밤마다 되살아나고 있었다. 홀레날의 울음. 그날의 결정은 상의가 아니었다. 통보에 가까웠다. 해가 채 뜨기도 전 외순은 부엌으로 불려나왔다. 새어머니는 밥을 짓다 말고 외순을 보았다. 눈길은 냄비보다 차가웠고 말은 이미 정해져 있었다. 홀례를 치를 거다. 그 한마디로 끝이었다. 언제냐는 말도 누구냐는 말도 허락되지 않았다. 외수는 잠시 그 말을 이해하지 못한 채 서 있었다. 홀례라는 말이 머릿속에서 몇 번이나 부딪힌 뒤에야 그 뜻이 천천히 가슴으로 내려왔다. 17, 외순의 나이였다. 소녀라기엔 이미 많은 것을 겪었고 여인이라기엔 아직 몸과 마음이 덜 자란 나이. 그러나 시대는 나이를 묻지 않았다. 일본 순사의 발자국이 마을에 남긴 공포는 홀례를 가장 빠른 피난처로 만들어버렸다. 아버지는 그날 처음으로 외순의 얼굴을 오래 바라보았다. 말없이 담배만 피웠고 연기는 방 안에 무겁게 내려앉았다. 외수는 그 침묵이 무엇을 뜻하는지 알았다. 딸을 지키기 위한 선택이라는 것, 그러나 동시에 딸을 떠미는 결정이라는 것도. 홀례 준비는 급했다. 사람들은 수근거릴 틈도 없이 움직였다. 새 옷이 마련되고 머리를 단정히 빗었다. 외수는 거울 앞에 앉아 있었다. 거울 속에는 웃지 않는 얼굴이 있었다. 볼에는 아직 아이 같은 살이 남아 있었고 눈에는 너무 이른 어둠이 깔려 있었다. 밖에서는 사람들의 발걸음이 분주했다. 잘 됐다. 이럴 때 시집이라도 가야지. 그 말들은 위로처럼 들렸지만 외순의 귀에는 구명줄을 던지는 소리처럼 들리지 않았다. 그것은 단지 다른 곳으로 옮겨지는 운명이었다. 홀례날 하늘은 맑았다. 너무 맑아서 오히려 잔인했다. 외수는 붉은 치마를 입고 방 안에 앉아 있었다. 천이 몸에 닿는 감각이 낯설었고 머리에 얹힌 쪽두리는 무거웠다. 그 무게는 장식이 아니라 앞으로 살아야 할 세월처럼 느껴졌다. 울음은 참으려 했다. 울면 안 된다는 말을 너무 많이 들었기 때문이다. 홀례는 기쁜 날이고 울음은 재수없다는 말이 외순의 귀에 박혀 있었다. 그러나 눈물은 말보다 먼저 흘러내렸다. 소리 없는 울음이었다. 누구도 알아채지 않기를 바라는 울음. 신랑의 얼굴은 홀례 당일에야 제대로 보았다. 나이가 제법 있어 보였고 말수가 적었다. 외순을 바라보는 눈길에는 설렘보다 당혹이 먼저 담겨 있었다.
그 역시 선택의 주체라기보다는 선택된 사람처럼 보였다. 절을 올리는 동안 외순의 손은 떨렸다. 2번 절하고 고개를 숙일 때마다 마음속에서는 다른 이름이 불렸다. 엄니, 부를 수 없는 이름, 다시는 닿을 수 없는 이름. 외수는 홀례 자리에서 처음으로 어머니의 부재를 뼛속 깊이 느꼈다. 잔치 소리는 컸다. 웃음, 술잔 부딪히는 소리, 축하의 말들이 마당을 채웠다. 그러나 외순의 귀에는 아무것도 들어오지 않았다. 사람들 사이에 앉아 있으면서도 외수는 이미 그곳에 없었다. 밤이 되자 외수는 낯선 방에 앉아 있었다. 문이 닫히고 촛불이 흔들렸다. 신랑은 말없이 등을 돌리고 앉아 있었다. 두 사람 사이에는 말보다 긴 침묵이 놓여 있었다. 그날 밤 외수는 여인이 되었다기보다 더 이상 아이일 수 없게 되었다. 홀례는 끝났지만 안도는 없었다. 위연부 차출을 피했다는 안심은 잠시였고 곧 더 큰 두려움이 차지했다. 어디로 가는지, 어떤 삶이 기다리는지 아무도 알려주지 않았다. 외수는 그날 밤 베개를 적셨다. 소리를 죽인 채 울었다. 홀례날의 울음은 축복도 저주도 아니었다. 다음 날 외수는 친정을 떠났다. 뒤돌아보지 말라는 말이 있었다. 그러나 외수는 아주 한 번만 고개를 돌렸다. 그 집, 그 마루, 그 부엌, 그리고 어머니가 사라진 자리, 모든 것이 점처럼 멀어지고 있었다. 홀례는 끝났고 외수는 이제 박가의 딸이 아니었다. 그러나 그날의 울음은 오래 남았다. 외순의 가슴 깊은 곳에서 평생 지워지지 않는 소리로 사흘의 신혼. 신혼이라 불리기에는 너무 조용한 시간이었다. 외수는 그 말을 입에 올려본 적도 없었다. 신혼이라는 말에는 웃음과 설레임이 따라붙어야 할 것 같았지만 이 집의 공기에는 그런 것이 없었다. 다만 조심스러운 숨소리와 서로의 존재를 확인하는 침묵만이 있었다. 신랑은 연희전문에 다닌다고 했다. 서울에 있다는 말은 멀게 들렸다. 외순에게 서울은 지도 위의 이름일 뿐이었다. 그러나 그 이름은 곧 신랑이 곁에 오래 머물 수 없다는 뜻이기도 했다. 외순은 그 사실을 묻지 않았다. 묻지 않는 것이 이 집에서 살아가는 방식이었으니까. 첫날 밤 두 사람은 마주 앉아 있었다. 촛불 하나가 방안을 밝히고 있었고 불꽃은 자꾸만 흔들렸다. 신랑은 외순을 바라보다가 이내 시선을 피했다. 외순은 그 눈길에서 낯섦과 부담을 함께 읽었다. 둘은 부부가 되었지만 서로를 아는 사람은 아니었다. 서울에 곧 올라가야 한다. 신랑의 말은 짧았다. 외순은 고개를 끄덕였다. 마음속에서는 무언가 내려앉고 있었지만 그것을 붙잡을 말은 없었다. 떠남은 이미 정해진 일이었고 외순은 그 결정에 끼어들 자리가 없었다. 둘째 날 아침, 외순은 밥상을 차렸다. 신랑은 말없이 밥을 먹었다. 숟가락 소리만 방 안에 울렸다. 그 소리가 유난히 크게 들렸다. 외순은 그 소리를 들으며 이 시간이 지나가고 있다는 것을 실감했다. 붙잡지 않아도 붙잡을 수 없어도 시간은 흘렀다. 잠깐의 대화가 있었다. 서울의 이야기, 공부 이야기. 외순은 고개를 끄덕이며 들었다. 이해하지 못하는 말도 많았지만 묻지 않았다. 신랑의 세계는 외순의 삶과 너무 멀리 떨어져 있었다. 그 거리를 좁히기엔 사흘은 너무 짧았다. 셋째 날이 되자 방 안에는 이별의 기척이 먼저 들어왔다. 신랑의 짐은 많지 않았다. 책 몇 권과 옷가지뿐이었다. 외순은 그것을 보며 이 사람이 이 집에 잠시 머물렀을 뿐이라는 생각이 들었다. 마치 지나가는 손님처럼. 떠나는 날 아침, 외순은 문 앞에 섰다. 신랑은 신발을 신으며 잠시 멈췄다. 무슨 말을 할 것처럼 보였지만 끝내 아무 말도 하지 않았다. 외순도 마찬가지였다. 말은 있었지만 꺼낼 자리가 없었다. 대문을 나서는 순간 신랑은 한 번 뒤를 돌아보았다. 그 눈길이 외순에게 닿았을 때 외순은 그 안에서 미안함과 안도감을 함께 보았다. 그리고 곧 문이 닫혔다. 그 소리는 크지 않았지만 외순의 가슴에는 깊게 남았다. 사흘이었다. 외순에게 허락된 신호는 그뿐이었다. 웃음도 설렘도 약속도 없이 끝난 시간. 남편은 서울로 갔고 외순은 다시 이 집에 남았다. 방 안에는 신랑의 흔적이 거의 남지 않았다. 그러나 외순은 그 빈자리를 오래 바라보았다. 채워지지 않은 자리는 오히려 더 또렷했다. 외순은 알았다. 이 집에서의 삶은 이제 혼자의 몫이라는 것을. 그날 밤 외순은 처음으로 시집에서 혼자 울었다. 사흘의 신호는 그렇게 끝났다. 남은 것은 기다림이라는 이름의 고독뿐이었다. 대문이 닫힌 뒤에도
외수는 한동안 그 앞에 서 있었다. 발자국 소리는 이미 사라졌고 서울로 향한 길은 다시는 보이지 않았다. 그러나 외순의 귀에는 아직도 신랑의 발걸음이 남아있는 듯했다. 그것은 현실의 소리가 아니라 혼자 남겨졌다는 사실이 만들어낸 울림이었다. 집안은 다시 원래의 침묵으로 돌아갔다. 신랑이 머물던 며칠 동안 잠시 느슨해졌던 공기는 그가 떠나자마자 더 단단해졌다. 외수는 이 집의 며느리로서 더 이상 손님도 아니고 보호받는 존재도 아니었다. 아침은 더욱 이르게 시작되었다. 외수는 해가 뜨기 전 부엌에 내려갔다. 물을 깃고 불을 지피고 밥을 지었다. 신랑이 있을 때와 다른 점은 없었지만 마음은 전혀 달랐다. 이제 이 모든 일은 혼자 감당해야 할 몫이었다. 시어머니의 말은 줄었고 눈길은 더 많아졌다. 잘한 일에는 아무 말이 없었고 조금이라도 어긋나면 침묵 속에서 꾸중이 내려왔다. 외수는 그 침묵이 어떤 말보다 무섭다는 것을 금세 알게 되었다. 낮 동안 외수는 쉴 틈이 없었다. 마당을 쓸고 부엌을 정리하고 장작을 나르고 발레를 했다. 손은 늘 물에 젖어 있었고 손끝은 갈라졌다. 그러나 그 아픔을 느낄 틈조차 없었다. 일은 끝나지 않았고 외순의 자리는 늘 그 일의 한가운데였다. 이웃 며느리들의 웃음소리가 담장 너머로 들렸을 때가 있었다. 외순은 그 소리를 듣지 않으려 애썼다. 비교는 스스로를 갉아먹는 일이라는 것을 이미 알고 있었기 때문이다. 그러나 귀는 마음대로 닫히지 않았다. 그 소리는 외순의 가슴에 조용히 상처를 남겼다. 밤이 되면 외순은 혼자 방에 앉아 있었다. 신랑이 쓰던 자리는 비어 있었고 그 빈자리는 하루의 피로보다 더 무거웠다. 외순은 그 자리를 바라보며 자신이 기다리는 사람인지 버려진 사람인지 스스로에게 물었곤 했다. 답은 늘 나오지 않았다. 외순은 편지를 써볼까 생각했다. 그러나 쓸 말이 없었다. 잘 지낸다는 말은 거짓이었고 힘들다는 말은 쓸 수 없었다. 결국 종이는 접힌 채로 남았다. 말하지 못한 마음은 가슴 안에서만 자랐다. 시집살이는 그렇게 본격적으로 시작되었다. 외수는 이 집의 일원이 되었지만 누구의 편도 아니었다. 보호해줄 사람도 없고 기대어 울 사람도 없었다. 며느리라는 이름은 외순을 묶어두었고 동시에 외롭게 만들었다. 가끔 외수는 친정을 떠올렸다. 그러나 떠올리는 순간 돌아갈 수 없다는 사실이 먼저 떠올랐다. 돌아갈 곳이 있다는 생각조차 이 집에서는 허락되지 않은 사치처럼 느껴졌다. 외수는 점점 말이 줄었다. 말 대신 일로 하루를 채웠고 감정 대신 체념을 익혔다. 혼자 남겨진 며느리는 그렇게 외로움을 견디는 법을 배워갔다. 그날 밤도 외수는 조용히 누웠다. 밖에서는 바람이 불었고 방 안에는 솜소리만 남았다. 외수는 알았다. 이 집에서의 삶은 이제 혼자의 싸움이라는 것을. 그리고 그 싸움은 누구도 알아주지 않는 싸움이라는 것을. 신랑도 계모 손에 자랐다. 외수는 그 사실을 유연히 알게 되었다. 마루 끝에 놓인 낡은 나무 꿰짝을 정리하던 날 시어머니와 친척 여인의 짧은 대화가 귓가에 스쳤다. 그 애도 참 기구하지. 친어미 얼굴도 모르고 계모 손에서 컸으니. 외순의 손이 멈췄다. 그 애라 불린 사람은 다름 아닌 신랑이었다. 늘 말수가 적고 감정을 드러내지 않던 그 얼굴이 갑자기 낯설게 떠올랐다. 외수는 지금껏 시어머니가 곧 신랑의 친어머니라 믿어왔다. 그러나 그 믿음은 조용히 무너졌다. 신랑 역시 계모의 손에서 자랐다는 사실. 그 말은 외순의 가슴을 묵직하게 눌렀다. 이 집에서는 누구 하나 온전한 어머니 품에서 자라지 못했다는 뜻이었다. 여자의 자리는 늘 비어 있었고 그 빈자리는 또 다른 여자의 희생으로 채워져 왔던 시집이었다. 외수는 신랑의 침묵을 떠올렸다. 사흘 동안 함께 있었지만 그는 자신의 이야기를 거의 하지 않았다. 웃음도 푸념도 없었다. 외수는 그것을 낯섦이라 여겼지만 이제는 이해가 조금 되었다. 감정을 숨기는 법을 먼저 배운 아이였을지도 모른다. 계모 아래서 자란 아이는 사랑을 요구하는 법보다 참는 법을 먼저 배운다. 외수는 어린 시절 자신의 모습을 떠올렸다. 친엄니를 잃고 계모 밑에서 자라며 마음을 내보이면 다칠까 두려워 조용히 지냈던 시간들. 그 기억이 신랑의 어린 시절과 겹쳐졌다. 이 집에는 이상할 만큼 닮은 사람들이 있었다. 말수가 적고 감정을 삼키며 마음보다 의무를 앞세우는 사람들. 그것은 우연이 아니었다. 계모라는 존재가 남긴 흔적이 세대를 넘어 반복되고 있었던 것이다. 외수는 문득 깨달았다. 여성의 비극은 여성에게만 머무르지 않는다는 것을. 계모의 상처는 아이에게 전해지고 그 아이는 다시 어른이 되어 또 다른 관계를 만든다. 그렇게 고통은 형태만 바꾼 채 이어졌다. 그날 밤 외수는 신랑을 떠올리며 처음으로 울었다. 서운해서가 아니라 기구해서였다. 자신과 달건 운명에 가진 남자였다는 사실이 뒤늦게 가슴을 저몄다. 그러나 그 이해는 외순을 더 외롭게 만들었다.
신랑은 이미 서울로 떠났고 이 집에는 외순 혼자 남아 있었다. 공감은 닿지 못하는 곳에서만 머물렀다. 외순은 조용히 스스로에게 물었다. 이 비극의 고리는 어디서 끊어질 수 있을까? 계모에게서 며느리로 아이에게 이어지는 이 반복을 누군가는 멈춰야 하지 않을까? 아직 답은 없었다. 다만 외순은 알게 되었다. 이 집의 침묵은 개인의 성정이 아니라 오랜 상처의 언어라는 것을. 신랑도 계모 손에 자랐다는 사실은 그 침묵의 깊이를 외순에게 또 한 번 가르쳐주고 있었다. 덜컥 찾아온 생명. 처음엔 몸이 이상하다는 생각뿐이었다. 아침이면 속이 울렁거렸고 일을 하다 말고 눈앞이 캄캄해지곤 했다. 외수는 그저 기운이 떨어졌다고 여겼다. 혼자 감당해야 할 집안일과 며느리 노릇이 몸을 상하게 했다고 믿고 싶었다. 그러나 달이 바뀌어도 그 달은 오지 않았다. 외수는 밤마다 손가락으로 날짜를 세었다. 하루, 이틀, 사흘. 숫자가 늘어날수록 가슴은 더 조여왔다. 혹시나 하는 마음을 애써 눌렀지만 불안은 점점 또렷해졌다. 확실해진 순간 외수는 한동안 숨을 쉬지 못했다. 남편은 없었다. 사흘을 함께한 뒤 서울로 떠난 이후 그림자조차 보이지 않았다. 편지 한 장, 소식 한 줄 없는 상태에서 아이를 가졌다는 사실은 외순에게 공포 그 자체였다. 설마 내가... 입 밖으로 내지 못한 말이 가슴 안에서만 맴돌았다. 기쁨은 없었다. 축복이라는 말은 떠오르지도 않았다. 머릿속에는 오직 하나의 생각만이 떠다녔다. 이 아이를 나는 어떻게 해야 하는가? 외수는 시어머니의 얼굴을 떠올렸다. 차갑고 무표정한 눈빛. 아무것도 묻지 않지만 모든 것을 보고 있는 듯한 침묵. 그 앞에서 임신 사실을 말할 용기가 나지 않았다. 말하는 순간 외순의 자리는 더 좁아질 것 같았다. 밤이면 외순은 이불을 뒤집어 쓰고 몸을 웅크렸다. 아직 드러나지 않은 배를 손으로 감싸주며 자신에게 묻고 또 물었다. 17의 몸으로 남편 없는 며느리로 아이의 어머니가 될 수 있는지. 뱃속에서 느껴주는 미세한 변화조차 외순을 떨게 했다. 아직 생명이라 부르기에도 이른 기척이었지만 외순의 마음은 이미 무너지고 있었다. 아이는 외순의 의지와 상관없이 찾아왔고 그 사실은 외순의 삶을 단숨에 바꿔놓았다. 공포와 혼란 속에서 외순은 홀로 서 있었다. 기댈 사람도 상의할 곳도 없었다. 임신은 축하받아야 할 일이 아니라 들켜서는 안 될 비밀처럼 가슴에 숨겨졌다. 그날 밤 외순은 잠들지 못했다. 눈을 감으면 아이의 미래가 아니라 자신의 파멸이 먼저 떠올랐다. 남편 없는 집, 냉기 어린 시댁, 그리고 세상의 시선, 모든 것이 외순을 향해 몰려오는 듯했다. 덜컥 찾아온 생명은 외순에게 기쁨이 아닌 시험으로 다가왔다. 그 시험 앞에서 외순은 아직 너무 어렸고 너무 외로웠다. 숨겨야 할 아이. 외순은 아직 아이의 얼굴을 보지 못했을 때부터 이미 두려움 속에 있었다. 뱃속에서 미약하게 움직이는 기척이 느껴질 때마다 가슴이 먼저 내려앉았다. 그것은 생명의 신호이기보다 세상에 들켜서는 안 될 비밀처럼 느껴졌다. 17. 아직 아이였던 나이에 외수는 아이를 품고 있었다. 남편은 서울에 있었고 편지 한 장조차 없었다. 법적으로는 혼인한 몸이었지만 삶은 미혼과 다를 바 없었다. 누구에게도 기대지 못한 채 외수는 혼자 모든 것을 감당해야 했다. 배가 불러오는 것이 두려웠다. 치마가 조금만 타이트해져도 혹시나 누군가 눈치챌까 외수는 숨을 죽였다. 마을 사람들의 시선, 시어머니의 침묵, 집안에 흐르는 무거운 공기가 외순을 점점 옥죄었다. 외순의 마음에 검은 생각이 스며들었다. 지금이라면, 아직이라면 아이를 세상에 내놓기 전에 없었던 일로 돌릴 수 있지 않을까 하는 생각이었다. 그것은 잔인한 결심이었지만 외순에게는 살아남기 위한 마지막 선택처럼 느껴졌다. 외순은 좋다는 것은 다 찾아보았다. 몸을 차게 한다는 풀, 배를 상하게 한다는 약재, 어른들이 몰래 속삭이던 민간 요법들. 하나하나 입에 넣을 때마다 손이 떨렸다. 아이를 미워해서가 아니라 자신이 너무 약하다는 사실이 미웠다. 밤이면 외수는 배를 끌어안고 울었다. 미안하다고, 아직은 안 된다고, 속으로만 되뇌었다.
뱃속의 아이는 아무 말도 하지 않았지만 그 침묵이 오히려 외순을 더 괴롭혔다. 그러나 아이는 쉽게 사라지지 않았다. 며칠이 지나도 고통을 견뎌도 아이는 여전히 그 자리에 있었다. 뱃속에서 미약하게나마 존재를 알리는 그 기척은 외순의 결심을 조용히 무너뜨렸다. 외순의 몸은 점점 상해갔다. 기운은 빠지고 손발은 차가워지며 얼굴의 핏기가 사라졌다. 그럼에도 아이는 여전히 그 자리에 있었다. 외순이 약해질수록 아이는 더 단단히 매달려 있는 것처럼 느껴졌다. 외순은 두려워졌다. 이 아이가 지워지지 않는다면 자신은 어떻게 될까? 이 집에서, 이 세상에서 아이와 함께 살아갈 수 있을까? 두려움은 끝없이 꼬리를 물었다. 그러나 또 한편으로는 이상한 감정이 고개를 들었다. 이렇게까지 해도 떠나지 않는 생명에 대한 설명할 수 없는 감정. 원망도 미움도 아닌 무엇이었다. 외수는 그 감정을 인정하지 않으려 했었다. 왜 사라지지 않는 거니? 속으로 던진 질문은 허공으로 흩어졌다. 답은 돌아오지 않았지만 뱃속의 숨결은 여전히 남아있었다. 그것은 외순의 선택과 상관없이 자기 몫의 시간을 살아가고 있었다. 그날 밤 외순은 지쳐서 그대로 주저앉았다. 배를 끌어안고 채 한참을 울었다. 아이를 잃고 싶어서가 아니라 아이를 지울 수 없다는 사실이 너무 두려워서였다. 지워지지 않는 숨결. 그것은 외순에게 벌처럼 느껴지기도 했고 운명처럼 느껴지기도 했다. 아이는 이미 외순의 삶 깊숙이 들어와 있었고 이제는 어떤 선택을 해도 상처 없이 돌아갈 수 없는 지점에 이르렀다. 외순은 알게 되었다. 이 생명은 이미 시작되었고 그 시작은 외순 혼자만의 것이 아니라는 것을. 그리고 그 깨달음은 다가올 더 큰 고통의 문을 조용히 열고 있었다. 피로 적신 밤. 그날 밤은 유난히 길었다. 해가 졌는데도 어둠은 쉽게 자리를 잡지 못했고 외순의 몸은 낮부터 이상한 신호를 보내고 있었다. 배가 쥐어짜이듯 아팠고 허리는 끊어질 듯 무거웠다. 외순은 이불을 끌어당긴 채 이를 악물고 숨을 죽였다. 곧 피가 흘렀다. 처음엔 조금이라 생각했다. 그러나 시간이 지날수록 붉은 기운은 멈출 줄 몰랐다. 이불 속으로 스며드는 따뜻한 감촉에 외순은 몸을 떨었다. 피는 외순의 다리 사이를 타고 흘러 밤을 적셨다. 외순은 소리를 낼 수 없었다. 이 집에서 울음은 허락되지 않은 것이었다. 아프다고 말하는 것도 도움을 구하는 것도 사치처럼 느껴졌다. 외순은 베개를 물고 신음을 삼켰다. 몸이 부서지는 것 같은 고통이 밀려왔지만 외순은 이를 악물었다. 머릿속에는 신랑의 얼굴이 떠올랐다. 서울, 연희 전문. 먼 곳에서 책을 펴고 있을 그의 모습. 그에게 이 사실을 말할 수 없다는 것이 외순을 더 무너뜨렸다. 아이 이야기는커녕 자신의 고통조차 전할 수 없는 거리와 침묵이 외순을 고립시켰다. 지금 내가 이렇게 피를 흘리고 있다는 걸 당신은 알까? 외순의 손은 차갑게 식어갔다. 어지러움에 눈앞이 흐려졌고 심장은 제 속도를 잃은 듯 불규칙하게 뛰었다. 아이가 떠나는 건지 아니면 자신이 먼저 무너지는 건지 알 수 없었다. 그러나 아이는 완전히 떠나지 않았다. 피는 흐르는데 뱃속의 기척은 어딘가에 남아있는 듯했다. 그 애매한 상태가 외순을 더 괴롭혔다. 끝나지도 이어지지도 않는 고통. 그 사이에서 외순의 몸과 마음은 함께 무너져 내렸다. 새벽녘 외순은 기진맥진해 있었다. 피로 얼룩진 이불을 바라보며 외순은 자신이 너무 멀리 와버렸다는 생각이 들었다. 되돌릴 수 없는 지점에 서 있다는 사실이 그제야 또렷해졌다. 몸의 고통보다 마음이 먼저 망가졌다. 아이에게 짓는 짓에 대한 죄책감, 남편에게 아무 말도 하지 못하는 답답함, 그리고 이 모든 것을 혼자 견뎌야 한다는 절망이 한꺼번에 몰려왔다. 외수는 속으로만 신랑을 불렀다. 이름조차 소리내지 못한 채 마음속에서만 수없이 되뇌었다. 그러나 그 부름은 서울이라는 먼 곳에 닿지 못했다. 피로 적신 밤은 그렇게 지나갔다. 그 밤 이후 외순의 몸은 이전과 같지 않았고 마음도 돌아갈 곳을 잃었다.
17의 소녀는 그날 밤 또 한 겹의 삶을 잃었다. 아직 아침은 오지 않았지만 외수는 알았다. 이 고통이 하룻밤으로 끝나지 않으리라는 것을. 그 밤은 외순의 몸에 그리고 마음에 오래도록 지워지지 않을 흔적으로 남아있었다. 난산. 해가 몇 번이나 바뀌었는지 외수는 알지 못했다. 몸은 이미 제 것이 아니었다. 숨을 들이쉬는 것조차 힘에 부쳤고 배는 돌처럼 단단하게 굳어 있었다. 아이를 지우려 했던 시간들이 지나간 뒤 남은 것은 상처 입은 몸과 끝내 떠나지 않은 생명이었다. 그날 새벽 진통은 예고 없이 찾아왔다. 칼로 안에서부터 긁어내는 듯한 통증이 외순을 덮쳤다. 외순은 마루 기둥을 붙잡고 주저앉았다. 비명이 목까지 차올랐지만 소리는 끝내 밖으로 나오지 못했다. 울면 안 된다는 생각이 아프다는 감각보다 먼저 몸을 조였다. 몸이 찢어질 듯 아팠다. 아직 너무 어린 몸은 출산을 견딜 준비가 되어 있지 않았다. 숨이 막히고 눈앞이 흐려졌다. 외수는 여러 번 정신을 놓을 뻔했다. 그때마다 마음속 어딘가에서 아주 작은 소리가 외순을 붙잡았다. 살아야 한다. 누구의 목소리인지 알 수 없었다. 아이의 것인지 아니면 자신의 것인지. 외수는 그 소리에 매달리듯 이를 악물었다. 죽음의 문턱이 가까워질수록 이상하게도 한 생각이 머리를 떠나지 않았다. 이 아이는 사랑을 알게 될까? 긴 시간 끝에 아이는 세상 밖으로 나왔다. 그러나 울음은 힘이 없었다. 마치 숨을 내뱉는 법을 잊은 것처럼 가느다란 소리만이 공기를 흔들었다. 아이의 몸은 작았고 색은 창백했다. 외수는 그 모습을 보는 순간 심장이 멎은 줄 알았다. 산모도 아이도 위태로웠다. 외수는 피로 흠뻑 젖어 있었고 정신은 희미해져 갔다. 눈을 감으면 그대로 떠날 것 같았다. 아이를 품에 안을 힘조차 남아있지 않았지만 외수는 마지막 힘을 끌어모아 아이를 끌어당겼다. 그 순간 아이의 미약한 태온이 전해졌다. 거의 느껴지지 않을 만큼 약한 온기였지만 외순에게는 분명한 증거였다. 이 아이가 아직 살아있다는 것, 그리고 자신 역시 아직 이곳에 있다는 것. 외순의 눈에서 눈물이 흘렀다. 고통 때문도 아니고 안도 때문도 아니었다. 너무 늦게 찾아온 감정 때문이었다. 뱃속에 있을 때는 두려움뿐이었던 아이가 이렇게 품에 안기자 내모를 감정으로 가슴을 채웠다. 사랑일까? 외수는 그 말이 두려웠다. 사랑이라고 부르는 순간 이 아이를 끝까지 책임져야 할 것만 같았기 때문이다. 그러나 부정하려 해도 아이를 놓지 못하는 손이 이미 답을 알고 있었다. 외수는 거의 꺼져가는 숨으로 아이에게 속삭였다. 말이 되지 않는 소리였고 목소리는 떨렸지만 분명한 마음이었다. 미안하다. 그리고 살아줘라. 그 말이 아이에게 닿았는지 알 수 없었다. 다만 아이의 가슴이 아주 작게 오르내렸다. 그 움직임 하나가 외순을 다시 세상에 붙잡아 두었다. 난사는 끝났지만 고통은 끝나지 않았다. 산모도 아이도 여전히 죽음의 그림자 속에 있었다. 그러나 그 경계에서 외수는 처음으로 분명히 느꼈다. 자신이 더 이상 소녀만은 아니라는 것을. 죽음의 문턱에서 아이를 낳은 그 순간 외순의 삶은 완전히 다른 길로 접어들고 있었다. 울지 않는 아기. 아기는 울지 않았다. 세상에 나오는 순간부터 울음 대신 가쁜 숨만을 몰아쉬었다. 외수는 아이의 얼굴을 들여다보며 숨을 셌다. 하나, 둘. 그 숨결이 이어질 때마다 가슴을 쓸어내렸다. 그러나 언제 끊어질지 모를 만큼 그 숨은 너무 약했다. 아기는 아들이었다. 작은 몸, 푸르스름한 입술, 힘없이 접힌 손가락. 외수는 그 아이를 안고도 아는 것 같지 않았다. 살아있는지 확인해야만 하는 존재였다. 품에 안고 있으면서도 계속해서 놓칠 것 같은 두려움이 외순을 떠나지 않았다. 외수는 밤마다 아이의 가슴에 귀를 댔다. 숨이 멎은 것은 아닐지, 혹시 이 순간이 마지막인 아닐지. 잠은 사치였다. 눈을 붙이는 순간 아이가 사라질 것만 같았다.
시댁은 조용했다. 너무 조용해서 더 무서웠다. 아이에 대해 묻는 사람도 이름을 붙이자는 사람도 없었다. 마치 존재하지 않는 아이처럼 집안은 그 생명을 애써 외면했다. 외수는 알고 있었다. 이 사실을 신랑에게 알려야 한다는 것을, 서울에서 대학을 다니는 남편에게 아들이 태어났다는 것을, 아이가 위태롭다는 것을 말해야 했다. 그것이 아내로서, 어머니로서 당연한 일이었다. 그러나 시댁은 달랐다. 말할 필요 없다. 시어머니의 말은 짧고 단호했다. 이 아이가 어찌 될지 모른다. 괜히 마음만 흔들 필요 없다. 외순의 가슴이 쿵 내려앉았다. 아이의 생면이 소식대체 전해질 자격 없을처럼 취급되는 현실. 아이가 살아남지 못할 가능성이 있다는 이유로 존재 자체를 숨기려는 태도는 외순을 더 깊은 절망에 몰아넣었다. 편지를 쓰려다 말았다. 몇 글자를 적고는 찢어버리기를 반복했다. 아들이 태어났습니다. 그 다음 말을 이어갈 수 없었다. 살아있다고 쓰자니 거짓말 같았고 위태롭다고 쓰자니 저주 같았다. 아이의 숨은 여전히 가빴다. 작은 가슴이 들썩일 때마다 외순의 심장도 함께 요동쳤다. 아기는 울지 않았지만 그 침묵이 외순에게는 가장 큰 울음이었다. 외순은 혼자서 아이를 살리려 애썼다. 젖을 물려도 제대로 빨지 못하는 입을 조심스레 받쳐주었다. 아이가 조금이라도 편히 쉬도록 밤새 자세를 바꿔주었다. 어머니로서 할 수 있는 모든 것을 외수는 말없이 해냈다. 그러나 불안은 사라지지 않았다. 아이가 언제 꺼질지 모르는 등불처럼 느껴졌기 때문이다. 외수는 그 등불 앞에서 홀로 서 있었다. 남편도 세상도 그 곁에 없었다. 울지 않는 아기. 그 아기는 외순의 품에서 조용히 생과 사의 경계를 오가고 있었다. 그리고 외순은 알게 되었다. 이 아이를 지키는 일이 단지 모성이 아니라 외로운 싸움이라는 것을. 그 밤 외순은 아이의 이마에 잎을 묻히며 속으로만 말했다. 너는 아버지가 있다. 너를 모르는 아버지가. 그러나 그 말조차 소리내지 못한 채 외수는 다시 아이의 숨을 셌다. 하나, 둘. 살아야 한다. 외소는 더 이상 울지 않았다. 눈물은 이미 말라버린 듯했다. 대신 가슴 깊은 곳에서 단단한 무엇인가가 자리 잡고 있었다. 무너지는 대신 버티는 쪽을 선택한 마음이었다. 아이는 여전히 울지 않았다. 가쁜 숨만 겨우 이어가며 세상에 붙잡힌 듯 붙잡히지 않은 듯 누워 있었다. 외소는 아이의 작은 손을 조심스레 감싸 쥐었다. 체온은 약했지만 분명히 살아 있었다. 그 사실 하나만으로도 외소는 다시 숨을 쉴 수 있었다. 외손의 머릿속에는 수많은 죄책감이 얽혀 있었다. 뱃속에 있을 때 아이를 지우려 했던 시간들, 몸을 혹사하며 생명을 밀어내려 했던 밤들. 그 모든 기억이 아이의 숨결 앞에서 날카롭게 되살아났다. 이 아이가 이렇게 된 건 나 때문일까? 그 생각이 외손을 여러 번 주저앉혔다. 하지만 그때마다 외손은 고개를 들었다. 후회만으로는 아무것도 지킬 수 없다는 것을 이제는 알 것 같았다. 죄를 짊어졌다면 그만큼 더 살아내야 했다. 외손은 아이에게 얼굴을 가까이 대고 속삭였다. 아무도 듣지 못하는 낮은 목소리였다. 미안하다. 그래도 살아야 한다. 그 말은 아이에게 하는 말이자 자신에게 하는 말이었다. 외손은 더 이상 선택을 미루지 않기로 했다. 이 아이를 살리겠다고, 무슨 일이 있어도 붙잡겠다고 마음속으로 수없이 다짐했다. 시댁의 냉기는 여전했다. 도움은 없었고 위로는 더더욱 없었다. 그러나 외손은 기다리지 않기로 했다. 누군가 허락해 주길 바라는 삶은 이제 끝내기로 했다.
아이의 생명 앞에서 외손은 처음으로 스스로의 주인이 되고 싶었다. 밤마다 외손은 숨을 세었다. 하나, 둘, 셋. 숨이 이어질 때마다 마음속에서 작은 기도가 쌓였다. 신에게 하는 기도라기보다 삶을 향한 간절한 약속에 가까웠다. 아이가 숨을 고를 때면 외손은 세상이 잠시 멈춘 것처럼 느꼈다. 그 짧은 평온 속에서 외손은 처음으로 미래를 떠올렸다. 아주 희미하고 불확실하지만 아이가 살아있는 내일을 상상했다. 이 아이가 걷는 날이 올까? 말을 하는 날이 올까? 상상만으로도 가슴이 저릿했다. 그 기쁨이 올지 알 수 없었지만 외손은 그 가능성 하나만으로도 버틸 힘을 얻었다. 살아야 한다. 아이도, 자신도. 그 다짐은 거창하지 않았다. 다만 오늘 밤을 넘기고 내일 아침 아이의 숨을 다시 확인하는 것. 그것이 외손에게는 전부였다. 외손은 아이를 품에 꼭 안았다. 작고 위태로운 생명과 상처투성이의 자신을 함께 끌어안은 채 외손은 조용히 버티고 있었다. 그날 이후 외손의 삶은 더 이상 흘러가는 대로의 삶이 아니었다. 모든 죄책감을 안고서라도 아이를 살리겠다는 단 하나의 의지로 외손은 다시 하루를 시작하고 있었다. 게시모 밑에서 아침은 늘 차갑게 시작되었다. 해가 뜨기도 전 외손은 아이를 내려놓고 부엌으로 향했다. 아이를 품에서 떼어내는 순간마다 마음이 덜컥 내려앉았다. 숨은 여전히 가빴고 잠든 얼굴조차 안심할 수 없었다. 시어머니의 발소리가 들리면 외손의 등은 저절로 굳었다. 말은 적었지만 시선은 늘 외손을 훑었다. 아이를 안고 있는 모습에도 젖을 먹이는 순간에도 따뜻한 말 한마디면 없었다. 그 침묵은 꾸짖음보다 더 무거웠다. 이 일은 일이다. 그 말 한마디면 충분했다. 아이를 낳았다고, 몸이 상했다고 외손에게 허락된 쉼은 없었다. 빨래를 하고 밥을 짓고 장작을 패고 마루를 닦았다. 아이는 늘 품이나 등에서 함께 흔들렸다. 아이가 기침을 할 때면 외손의 손은 더 바빠졌다. 이 일을 멈추지 못한 채 아이의 등을 두드렸다. 울음 대신 가쁜 숨만 내쉬는 아이를 보며 외손은 속으로만 수없이 빌었다. 조금만 더 버텨달라고. 시어머니는 아이를 오래 보지 않았다. 쓸모를 가늠하듯 한 번 보고는 고개를 돌렸다. 외손은 그 시선이 무서웠다. 아이가 약하다는 이유로 짐처럼 여겨질까 두려웠다. 그러나 외손은 아이를 내려놓지 않았다. 밭일을 할 때도 설거지를 할 때도 아이는 외손의 몸에 붙어 있었다. 아이의 체온이 외손에게는 살아야 할 이유였고 놓을 수 없는 증거였다. 밤이 되면 외손의 몸은 천근만근이었다. 손목은 부어 있었고 허리는 휘청거렸다. 그럼에도 외손은 아이를 먼저 살폈다. 숨은 이어지는지, 열은 없는지, 작은 가슴이 오르내리는지. 게시모 밑에서의 삶은 숨 막혔다. 사랑을 기대할 수 없는 자리, 이해를 바라면 안 되는 관계. 외손은 그 사실을 너무 일찍 배워버렸다. 그럼에도 아이를 품은 순간만큼은 외손의 세상은 달라졌다. 차가운 집안에서도 아이의 체온만은 따뜻했다. 그 온기가 외손을 다시 하루로 데려왔다. 외손은 아이에게 속으로 말했다. 엄니가 버텨볼게. 네가 살아있는 동안은. 그 말은 기도가 되었고 다짐이 되었다. 버시모의 그늘 아래서 외손은 다시 견디는 법을 배워가고 있었다. 아이는 여전히 약했지만 숨은 이어지고 있었다. 그 작은 숨결이 외손을 오늘도 붙잡았다. 사랑을 말해주는 이는 없었지만 외손은 아이를 품에 안고 살아내고 있었다. 그렇게 외손은 차가운 시댁살이 속에서도 아이와 함께 하루를 넘기고 있었다. 버틴다는 것. 그것이 외손에게 허락된 유일한 선택이었다. 제가 하라는 말들.
말은 언제나 낮은 목소리로 시작되었다. 마치 외순을 위하는 것처럼 조심스러운 얼굴로. 아직 젊잖아. 이렇게 살 필요는 없지. 아이 데리고라도 새 출발할 수 있어. 처음엔 외순은 못 들은 척했다. 아이를 아는 채 고개만 숙였다. 하지만 말들은 멈추지 않았다. 이웃의 부엌에서도, 친정의 방 안에서도, 심지어 시댁의 먼 친척 입에서도 같은 말이 반복되었다. 제가 하라. 그 말은 선택처럼 들렸지만 실은 압박이었다. 외수는 밤마다 생각했다. 여자로서의 삶이 아직 남아있다는 말. 다시 웃고, 다시 기대고, 다시 사랑할 수 있다는 가능성. 그러나 그 모든 말의 끝에는 늘 아이가 있었다. 아이는 데려가든지 사정 봐서. 새 집에선 아이가 걸림돌이 될 수도 있지. 그 말이 나올 때마다 외순의 가슴은 서늘해졌다. 아이를 선택지 위에 올려놓는 순간 외순은 그 어떤 대답도 할 수 없었다. 아이의 숨결이 귓가에 닿았다. 아직도 약한 숨, 밤마다 확인해야 하는 작은 생명. 이 아이를 품고 다른 삶을 시작할 수 있을까? 아니, 이 아이를 내려놓고서 과연 살아갈 수 있을까? 외수는 스스로에게 물었다. 나는 여자일까? 어머니일까? 여자로 살지 못한 시간들이 떠올랐다. 너무 이른 결혼, 너무 빠른 임신, 너무 가혹했던 출산. 외순의 삶은 늘 선택받기보다 떠밀려왔다. 사람들은 말했다. 너 인생도 살아야지. 그 말은 맞았다. 너무도 맞아서 외수는 더 아팠다. 하지만 아이를 내려다보는 순간 답은 늘 같았다. 아이의 손이 외순의 옷자락을 붙잡고 있었다. 무의식적인 그 힘이 외순의 마음을 단단히 묶었다. 이 아이를 두고 나는 어디로 갈 수 있을까? 외순에게 어머니라는 이름은 이미 삶의 중심이 되어 있었다. 그것은 선택이 아니라 책임이었고 운명이었다. 제가 하라는 말들은 계속되었다. 하지만 외수는 더 이상 흔들리지 않았다. 여자로서의 미래가 희미해질수록 어머니로서의 선택은 또렷해졌다. 외수는 조용히 말했다. 전 아이 곁에 있을 겁니다. 그 말은 누구를 설득하기 위한 것도 항변도 아니었다. 스스로에게 건네는 선언이었다. 그날 밤 외수는 아이를 더 오래 안고 있었다. 여자로서의 삶을 내려놓는 대신 어머니로서의 삶을 온전히 선택한 밤이었다. 세상은 여전히 차가웠고 앞날은 보이지 않았다. 그러나 외순의 품 안에서 아이는 숨쉬고 있었다. 그것이면 충분했다. 아이의 숨소리. 밤은 외순에게 가장 길고 가장 두려운 시간이었다. 집안의 모든 불이 꺼지고 나면 세상에는 오직 아이와 외순만 남는 것 같았다. 외순은 잠들지 못했다. 아이의 가슴에 손을 얹고 숨이 오르는지 내려가는지를 세었다. 작은 콧구멍에서 새어나오는 미세한 숨소리. 그 소리가 멎을까 두려워 밤마다 귀를 가까이 가져갔다. 후. 아이는 숨을 쉬고 있었다. 그 소리에 외수는 비로소 숨을 돌렸다. 그러나 안도의 순간은 길지 않았다. 잠깐 눈을 붙였다가도 다시 벌떡 일어나 아이의 얼굴을 들여다보았다. 살아있지? 속으로만 묻는 말. 아이의 얼굴은 늘 창백했고 울음소리조차 약했다. 울지 않는 것이 아니라 울 힘이 없는 듯했다. 외수는 아이를 꼭 끌어안고 체온을 나누었다. 자신의 숨결과 심장 박동이 아이에게 전해지기를 바랐다. 그렇게 밤이 지나고 또 밤이 왔다. 외순의 하루는 아이의 숨으로 시작해 아이의 숨으로 끝났다. 이제 외수는 알았다. 모성이란 기쁨에서 시작되는 것이 아니라 두려움에서 시작된다는 것을. 지켜내지 못할까봐, 잃어버릴까봐, 그 공포 속에서 더 단단해지는 마음. 어느 날 밤 아이가 잠든 틈에 외수는 조심스럽게 종이를 꺼냈다. 남편에게 편지를 쓰기로 한 것은 결혼 후 처음이었다. 서울,
먼 도시에서 공부하고 있을 남편의 얼굴이 떠올랐다. 말수가 적고 늘 어딘가 급해 보이던 사람. 단 사흘의 신혼 이후 외순의 삶에서 가장 멀어진 사람이었다. 외순은 한참을 망설이다가 글자를 적기 시작했다. 여보, 그동안 안녕하신지요? 짧은 문장 하나에 손이 떨렸다. 그동안 전하지 못한 말들이 목에 걸려 있었다. 말씀드리지 못한 일이 있습니다. 아이가 태어났습니다. 아들입니다. 등남이라는 단어를 쓰는데 오래 걸렸다. 기쁨으로 써야 할 말이 왜 이렇게 무거운지 외수는 알 수 없었다. 아이의 상태를 어떻게 써야 할지 몰라 외수는 잠시 펜을 내려놓았다. 약하다는 말도 위태롭다는 말도 차마 적을 수 없었다. 대신 이렇게 썼다. 아이는 숨을 쉬고 있습니다. 그 숨소리가 제 하루의 전부가 되었습니다. 그리고 마지막에 아주 작게 그리움을 적었다. 여보를 그리워합니다. 이 아이도 언젠가는 아버지 품을 알게 되길 바랍니다. 편지를 접으며 외수는 울지 않았다. 눈물보다 더 깊은 무언가가 가슴에 고여 있었기 때문이다. 그날 밤도 외수는 잠들지 못했다. 아이의 숨을 세며 편지가 닿을 서울을 떠올렸다. 아이는 여전히 작게 숨쉬고 있었다. 그 숨소리는 외순을 어머니로 만들고 있었다. 그리고 그 소리는 외순이 이 세상에 붙들려 살아가야 할 이유가 되어주고 있었다. 돌아온 사내. 남편이 내려온다는 소식은 기쁨보다 두려움이 먼저였다. 외수는 아이를 품에 안은 채 마당을 몇 번이나 오갔다. 가슴은 쿵쿵 뛰었고 손바닥에는 식은땀이 맺혔다. 서울에서 온다는 말 한마디에 집안 공기가 달라졌다. 시어머니는 평소보다 말수가 줄었고 집은 쓸데없이 말끔해졌다. 외수는 아이의 얼굴을 여러 번 들여다보았다. 숨은 쉬고 있었지만 여전히 약했다. 너무 약해서 남편에게 보여도 되는지조차 알 수 없었다. 해질 무렵 대문이 열렸다. 낯익으면서도 낯선 사내가 들어섰다. 외순의 남편이었다. 검은 학생복, 마른 얼굴, 어딘가 더 어른이 되어 있었다. 그러나 그 눈빛에는 여전히 외순이 알지 못하는 거리감이 있었다. 왔어. 그 한마디에 외순은 고개를 깊이 숙였다. 그는 외순을 똑바로 보지 못하고 방 안으로 들어갔다. 아이는 아랫목에 누워 있었다. 남편은 천천히 다가와 아이를 내려다보았다. 그 순간 외순은 그의 숨이 잠시 멎는 것을 느꼈다. 기대와 두려움이 동시에 그의 얼굴을 스쳐갔다가 이내 굳어졌다. 아이는 울지 않았다. 힘없이 가쁜 숨만 쉬고 있었다. 남편은 한참을 말없이 서 있었다. 외수는 그 침묵이 너무 길어 견딜 수 없을 것 같았다. 아이는 살아있어. 외순이 먼저 입을 열었다. 남편은 고개를 끄덕였다. 그러나 그 눈에는 기쁨이 없었다. 연민조차 없었다. 고생 많았어. 그 말은 위로처럼 들렸지만 마음이 담겨있지는 않았다. 잠시 후 남편은 조용히 말했다. 이 아이 사람 되긴 힘들겠어. 그 말은 칼처럼 외순의 가슴을 베었다. 외순은 아무 말도 하지 못했다. 아니, 할 수가 없었다. 남편은 한숨을 내쉬며 덧붙였다. 만일 아이가 잘못되거든 그때는 나한테 미련 두지 말고 떠나도 좋소. 그 말은 허락처럼 방관처럼 들렸다. 외순의 귀에는 버려도 된다는 말로만 남았다. 외순은 고개를 들었다. 아이를 끌어안은 채 남편을 바라보았다. 이 아이는 제 전부입니다. 그 말은 애원도 항변도 아니었다. 그냥 사실이었다. 남편은 대답하지 않았다. 그는 아이에게 더 이상 다가가지도 손을 대지도 않았다. 다음 날 아침 그는 짐을 챙겼다. 외수는 문간까지 따라 나왔다. 서울로 돌아가겠어. 그는 짧게 말했다. 외수는 묻고 싶은 말이 너무 많았지만 그중 어떤 것도 입 밖으로 나오지 않았다. 언제 다시 오시나요? 이 아이의 아버지이신가요? 저를 아직 아내로 생각하나요? 그러나
외수는 아무 말도 하지 않았다. 말을 붙잡아둘 수 없다는 것을 이미 알고 있었기 때문이다. 남편은 뒤돌아보지 않고 떠났다. 그의 발소리가 멀어질수록 외순의 마음도 함께 식어갔다. 외수는 아이를 품에 안고 마당에 서 있었다. 아이의 숨은 여전히 가늘었지만 끊어지지 않았다. 그날 외수는 알았다. 자신은 이미 남편 없는 아내가 아니라 아버지 없는 아이의 어머니가 되어버렸다는 것을. 그리고 그 사내는 다시 서울로 돌아간 것이 아니라 외순의 삶에서 조용히 사라져버렸다는 것을. 다시 서울로. 남편이 떠난 뒤 집은 이상하리만치 조용해졌다. 소리가 사라진 것이 아니라 외순에게 말을 걸어오던 기척 자체가 끊긴 듯했다. 상경했다는 말은 그저 한 문장이었다. 그러나 그 문장은 외순과 아이를 이 집에서 고아로 만들기에 충분했다. 아침이 되어도 아무도 외순을 부르지 않았다. 밥상에 이름이 오르지 않았고 아이의 안부를 묻는 이도 없었다. 외순은 스스로 일어나 스스로 불을 지피고 스스로 아이를 씻겼다. 남편이 떠난 뒤 외순은 며느리가 아니라 붙어있는 존재가 되었다. 있어도 없는 사람, 말해도 들리지 않는 사람. 시어머니의 눈길은 더 차가워졌다. 아이를 바라볼 때면 한숨이 먼저 나왔다. 숨이나 붙어있을지. 그 말은 혼잣말처럼 흘러나왔지만 외순의 귀에는 또렷이 박혔다. 외순은 대꾸하지 않았다. 아이의 귀에 그 말이 닿을까봐 더 꽉 안았을 뿐이다. 밤마다 외순은 서울을 떠올렸다. 남편이 있는 곳, 그러나 외순과 아이는 부르지 않는 곳. 편지는 이미 한 통을 보냈지만 답은 오지 않았다. 기다림은 점점 체념으로 바뀌었다. 기다린다는 말조차 사치가 되었다. 사람들은 수군거렸다. 사내가 다시 내려오겠냐? 아이는 오래 못 갈 텐데. 외수는 그 말들을 듣지 않으려 했다. 그러나 말은 늘 아이보다 먼저 숨을 쉬었다. 그날 밤 아이의 숨이 유난히 가빴다. 외수는 아이를 가슴에 붙이고 밤을 지새웠다. 아버지는 서울로 갔고 우리는 여기 남겨졌다. 그 사실이 외순의 삶을 갈라놓았다. 돌아갈 길도 기댈 곳도 없었다. 외수는 더 이상 아내가 아니었다. 그러나 어머니라는 이름은 더 또렷해졌다. 남편의 상경은 끝이 아니라 선언이었다. 외순과 아이는 이제 세상과 홀로 맞서야 할 존재가 되었다. 그날 이후 외순의 하루는 더 단단해졌고 아이의 숨소리는 더욱 소중해졌다. 서울로 간 것은 남편이었지만 버려진 것은 외순과 아이였다. 기자. 아이의 숨은 여전히 약했지만 어느 날부터인가 조금 달라지기 시작했다. 외수는 그 변화를 가장 먼저 느꼈다. 매일같이 아이의 가슴에 손을 얹고 살았으니 그 미세한 차이를 놓칠 리 없었다. 숨이 끊어질 듯 하다가도 이제는 한 박자 더 이어졌다. 가슴이 오르내리는 폭이 아주 조금 넓어졌다. 외수는 아이의 얼굴을 오래 들여다보았다. 여전히 창백했지만 전처럼 푸르스름하지는 않았다. 입술에도 희미하게나마 혈색이 돌았다. 기적이라 부르기에는 너무 작았고 희망이라 하기에는 여전히 불안했지만 외순의 가슴은 처음으로 떨림을 느꼈다. 아이의 울음이 들린 것은 그날 밤이었다. 울음이라고 부르기엔 너무 약했지만 분명한 소리였다. 외수는 그 소리에 그대로 주저앉았다. 두 손으로 입을 막고 숨을 삼켰다. 울었다. 이 아이가 울었다. 그 울음은 배고픔도 고통도 아닌 살겠다는 소리처럼 들렸다. 외수는 아이를 안고 밤새 말을 걸었다. 이름도 없이 약속도 없이 그저 숨을 이어가달라고 속삭였다. 그래. 살아야지. 며칠이 지나자 아이의 눈이 또렷해졌다.
외순을 바라보는 시선이 생겼다. 그 눈빛은 아직 세상을 몰랐지만 분명히 붙잡고 있는 눈이었다. 동네 아주머니가 아이를 보고 말했다. 이 애 생각보다 버티네. 그 말은 놀라움이었지만 외순에게는 확신처럼 들렸다. 버티는 게 아니라 살아가는 거야. 아이의 손가락에 힘이 생겼다. 외순의 손을 붙잡았다. 그 작은 힘이 외순의 삶을 단숨에 끌어당겼다. 외순은 처음으로 아이의 미래를 떠올렸다. 아주 멀고 희미한 그림이었지만 그림자처럼 존재했다. 걸을지도 모른다. 말을 할지도 모른다. 정상이라는 단어가 아직은 감히 입에 담기 어려웠지만 문턱이라는 말은 떠올릴 수 있었다. 아이는 아직 그 안에 있었다. 그러나 분명 그 문턱 앞에 서 있었다. 외수는 그날 밤 아이의 숨을 세지 않았다. 처음으로 잠시 눈을 붙였다. 잠결에 들려온 아이의 숨소리는 두려움이 아니라 약속처럼 들렸다. 기적은 번개처럼 오지 않았다. 아주 느리게, 아주 조용히 다가왔다. 그러나 외수는 알았다. 이 아이는 이미 한 번 죽음을 넘겼고 이제는 살아갈 차례라는 것을. 그날 이후 외수는 매일 아침 아이에게 말했다. 기적아, 오늘도 사라져서 고맙다. 살아내는 법. 아이는 조금씩 달라지고 있었다. 숨은 더 깊어졌고 울음은 분면해졌다. 밤마다 확인하던 가슴의 오르내림은 이제 외순을 깨우지 않았다. 외순의 삶도 함께 변해갔다. 기다림의 시간이 줄어들고 해야 할 일이 늘어났다. 아이를 살리는 일은 이제 지켜보는 일이 아니라 함께 살아가는 일이 되었다. 외수는 새벽마다 일어났다. 아이보다 먼저 깨어 불을 지피고 아이보다 먼저 하루를 준비했다. 그것이 어머니로서의 순서였다. 아이를 업고 밭으로 나갔다. 땀이 등줄기를 타고 흘러도 아이의 체온이 느껴지면 멈추지 않았다. 세상이 외순을 밀어내도 아이만큼은 품에서 놓지 않았다. 시어머니는 여전히 말이 없었다. 아이를 바라볼 때마다 마치 계산이라도 하듯 눈길을 보냈다. 이제는 좀 사는 것 같네. 그 말에는 기쁨도 축복도 없었다. 그저 사실을 인정하는 목소리였다. 외수는 대답하지 않았다. 이 아이의 삶을 허락받아야 할 사람은 이미 세상에 없었기 때문이다. 아이는 점점 무게가 늘었다. 외순의 팔은 아팠지만 그 무게는 짐이 아니라 증거였다. 살아있다는 증거. 잘하고 있다는 증거. 아이의 웃음이 처음 터졌을 때 외수는 잠시 숨을 멈췄다. 그 웃음이 너무 낯설어서 꿈이 아닐까 두려웠다. 그러나 아이는 다시 웃었다. 외순을 바라보며 아무 이유 없이. 그 순간 외수는 알았다. 살아내는 법이란 대단한 것이 아니라는 것을. 하루를 넘기고 또 하루를 넘기며 숨을 놓지 않는 것. 아이를 통해 외수는 자신의 삶도 다시 붙잡고 있었다. 밤이 와도 이제는 두려움보다 피로가 먼저였다. 외수는 아이를 옆에 눕히고 짧은 잠에 들었다. 내일도 살아야 했다. 아이를 위해서가 아니라 아이와 함께.
외순의 삶은 여전히 고단했지만 그 고단함 속에는 보람이 있었다. 살아낸다는 것은 울지 않는 것이 아니라 포기하지 않는 것이었다. 외순은 오늘도 버텼다. 그리고 내일도 버텨낼 준비를 하고 있었다. 아이의 첫 울음. 그날 아침은 평소와 다르지 않았다. 외수는 아이를 안고 마루에 앉아 있었다. 햇빛이 낮게 들어와 아이의 얼굴을 비추었다. 전에는 창백하기만 하던 얼굴에 이제는 사람의 빛이 담겨 있었다. 아이는 외순의 품에서 몸을 뒤척였다. 그 움직임이 어쩐지 더 분명했다. 숨이 아닌 의지 같은 것이 느껴졌다. 왜 그러냐? 외순이 아이의 얼굴을 들여다보는 순간 아이의 얼굴이 찡그려졌다. 그리고 소리가 터져 나왔다. 으아! 외순의 손이 그대로 굳었다. 귀가 먼저 믿지 못했다. 울음이었다. 그저 숨을 토해내듯 내던지던 소리가 아니라 가슴 깊은 곳에서 밀려나온 울음. 목을 울리고 공기를 가르는 소리. 아이는 울었다. 살기 위해서가 아니라 살아있어서 울고 있었다. 외수는 그대로 아이를 끌어안았다. 아이의 몸이 울음에 맞춰 들썩였다. 가슴이, 배가, 온몸이 울고 있었다. 그래, 울어라. 외순의 목소리는 떨렸고 눈물은 참을 새도 없이 흘러내렸다. 그 울음은 길지 않았지만 외순의 인생에서 가장 긴 순간이었다. 아이는 울음을 멈춘 뒤 외순의 얼굴을 바라보았다. 눈이 또렷했다. 전에는 스쳐 지나가던 시선이 아니라 분명히 외순을 찾는 눈이었다. 외순은 숨을 들이마시다 멈췄다. 세상이 멎은 것 같았다. 지금 뭐라 했니? 아이는 다시 입을 움직였다. 혀가 서툴렀고 소리는 흐렸지만 그 뜻만큼은 분명했다. 그 한마디에 외순의 무릎이 풀렸다. 어머니라는 말은 누군가 불러주어야 비로소 완성되는 이름이라는 것을 외순은 그때 알았다. 외순은 아이를 꼭 안고 아무 말도 하지 못했다. 말을 하면 이 순간이 깨질 것 같았다. 아이의 체온은 따뜻했고 숨은 고르고 깊었다. 이제는 세지 않아도 될 만큼. 마루 끝에서 시어머니가 그 모습을 바라보고 있었다. 아무 말도 하지 않았지만 잠시 눈길이 멈췄다. 그날 이후 아이의 웃음은 집안을 채웠다. 마당에 햇빛이 드는 날이면 아이는 손을 뻗었다. 외수는 처음으로 아이의 내일을 두려움 없이 그려보았다. 기적은 끝난 것이 아니었다. 기적은 이제 시작이었다. 그날 외수는 속으로 조용히 말했다. 살아줘서 고맙다. 나를 엄마라 불러줘서 더 고맙다. 아이의 첫 울음은 외순의 삶을 다시 태어나게 했다. 그리고 그날 희미하던 희망의 불씨는 꺼지지 않을 불꽃이 되었다. 6.25 전쟁. 1950년 여름은 예고 없이 무너져 내렸다. 하루아침에 세상이 갈라졌고 사람들의 삶은 방향을 잃었다. 전쟁이라는 말은 먼 이야기였다. 라디오 속에서 흘러나오는 서울 소식은 남의 일처럼 들렸다. 그러나 어느 날 피난민의 행렬이 마을길을 덮치면서 그 말은 현실이 되었다. 짐을 이고 지고 아이를 업은 사람들. 눈에는 집이 아니라 살아남아야 할 오늘만이 담겨 있었다. 외수는 그 행렬을 바라보다가 문득 서울을 떠올렸다. 남편이 있는 곳. 심장이 철렁 내려앉았다. 그날 이후 외수는 매일 라디오 앞에 섰다. 전선이 밀리고 도시가 함락되었다는 소식이 이어졌다. 서울이라는 지명이 들릴 때마다
외순의 가슴은 찢어질 듯 아팠다. 아이는 이미 걷고 말을 하고 있었다. 전쟁은 아이의 성장조차 기다려주지 않았다. 피난 명령이 떨어졌을 때 외수는 아이의 손을 꼭 잡았다. 엄마 손 놓지 마라. 아이의 손은 따뜻했고 그 따뜻함이 외순을 움직이게 했다. 포성이 들렸고 하늘은 갈라지는 소리를 냈다. 밤이면 불빛 하나 켜지 못했다. 울음은 죄였고 소리는 위험이었다. 외수는 아이의 입을 손으로 막고 자신의 숨마저 죽였다. 살아야 한다. 그 생각 하나로 발을 옮겼다. 전쟁은 끝이 없을 것처럼 이어졌다. 굶주림과 추위, 공포가 일상이 되었다. 그러나 외수는 쓰러지지 않았다. 아이는 외순의 이유였고 외수는 아이의 방패였다. 전쟁이 휴전으로 기울었을 즈음 외수는 남편의 소식을 찾아 나섰다. 서울, 연희전문. 이름을 아는 사람을 찾아다녔다. 피난소, 군부대, 행정소, 편지와 서류를 들고 사람들을 붙잡았다. 이 사람을 아십니까? 살아있다는 말이라도. 그러나 돌아오는 대답은 늘 같았다. 모릅니다. 명부에 없습니다. 전쟁통이라. 그 말들은 칼날처럼 외순의 마음을 닳게 했다. 어떤 이는 말했다. 전쟁 나면 소식 없는 게 제일 무서운 법이요. 외수는 그 말에 고개를 끄덕일 수 없었다. 소식이 없다는 것은 기다릴 이유가 남아있다는 뜻이었기 때문이다. 전쟁은 끝났지만 외순의 기다림은 끝나지 않았다. 남편의 이름은 명단 어디에도 없었다. 사망 통지도 생존 확인도 없었다. 서울은 폐허가 되었고 기억들은 잿더미처럼 흩어졌다. 외수는 다시 아이의 손을 잡았다. 아이는 어른이 되어가고 있었다. 아버지는 어디 있어? 그 질문에 외수는 한참을 침묵했다. 멀리 계신다. 그 말은 거짓이었지만 아이를 지키기 위한 진실이었다. 전쟁은 많은 것을 앗아갔다. 집도, 사람도, 소식도. 그러나 외수는 잃지 않았다. 아이의 손, 그리고 살아가야 할 이유. 남편은 전쟁 속으로 사라졌고 외수는 그 빈자리를 안고 살아가야 했다. 그날 이후 외수는 기다림마저 삶의 일부로 받아들였다. 6.25 전쟁은 끝났지만 외순의 전쟁은 아직 끝나지 않았다. 행방불명된 남편. 전쟁이 끝났다는 말은 외순에게 끝을 뜻하지 않았다. 그 말은 오히려 시작되지 못한 시간의 다른 이름이었다. 휴전선이 그어지고 사람들은 집으로 돌아갔다. 무너진 마을에 새 기둥이 세워지고 잿더미 위에 다시 밥 짓는 연기가 올랐다. 그러나 외순의 시간은 그 자리에서 멈춰 있었다. 남편의 소식은 끝내 오지 않았다. 전사 통지서도 없었고 생존 확인도 없었다. 어디에도 그의 이름은 없었다. 외수는 처음 몇 해를 찾는 세월로 살았다. 군부대, 관공서, 적십자, 실종자 명부. 아이의 손을 잡고 혹은 아이를 업은 채 사람들이 모여있다는 곳이면 어디든 찾아갔다. 연희전문 다니던 학생이었습니다. 서울에 있다가 전쟁이 났습니다. 말은 점점 짧아졌고 설명은 점점 달아갔다. 사람들은 고개를 저었다. 전쟁통엔 흔한 일입니다. 기다리지 마시오. 그러나 외수는 기다림을 멈추지 못했다. 기다림을 놓는 순간 남편은 완전히 세상에서 사라질 것 같았기 때문이다. 아이에게 아버지를 어떻게 설명해야 할지 외수는 오래 고민했다. 아버지는 길을 잃으셨어. 그 말은 아이에게도 외순 자신에게도 유일하게 허락된 설명이었다. 세월은 흘렀다. 아이는 자랐고 외순의 등은 조금씩 굽었다. 라디오에서 전쟁 이야기가 나올 때면 외순은 손을 멈추고 귀를 기울였다. 신문에 실종자 명단이 실릴 때면 밤새 글자를 더듬었다. 그러나 이름은 끝내 나타나지 않았다. 기다림은 형태를 바꾸었다. 처음엔 돌아올지도 모른다는 기다림이었고 그 다음엔 어딘가 살아있을지도 모른다는 기다림이었다. 그리고 어느 순간부터는 이름만이라도 남아있기를 바라는 기다림이 되었다. 외수는 제가 하지 않았다. 사람들은 수없이 말했다. 이제는 포기할 때도 됐어. 여자 인생이 아깝지 않소. 외수는 웃지 않았다. 울지도 않았다. 포기할 게 아닙니다. 그 말만 남겼다. 행방불명이라는 말은 죽음보다 더 길고 생존보다 더 잔인했다. 끝이 없었고
기댈 결론도 없었다. 외수는 살아냈다. 아들을 키우고 밥을 짓고 하루를 넘기며 그 속에 남편은 항상 없는 듯 있는 사람으로 남아 있었다. 70여 년이 흘렀다. 외순의 머리는 희어졌고 손은 가늘어졌다. 그러나 기억 속의 남편은 여전히 젊은 얼굴로 떠나던 그날의 뒷모습으로 남아 있었다. 외수는 이제 찾지 않았다. 묻지도 않았다. 다만 가끔, 아주 가끔 혼잣말처럼 말했다. 어디에 있든 당신 목까지 아이는 잘 키웠소. 행방불명이라는 세월은 외순의 삶을 장식했지만 그를 무너뜨리지는 못했다. 그는 돌아오지 않았고 외순은 떠나지 않았다. 그렇게 한 사람은 전쟁 속에 남았고 한 사람은 세월을 건너 끝까지 살아남았다. 피로 쓴 세월. 세월은 달력으로는 흐르지만 외순에게는 몸으로 지나갔다. 하루하루가 종이에 적힌 시간이 아니라 손마디와 무릎, 허리와 눈 속에 새겨졌다. 남편은 사라졌고 외순의 삶에는 아들 하나만 남았다. 그 하나로 버텼다. 아들이 아플 때는 대신 아프고 싶었고 배고파할 때는 자기 몫을 덜어주었다. 아이의 그림자가 길어질수록 외순의 그림자는 더 짧아졌다. 아들은 자랐다. 학교에 다녔고 군에 갔고 다시 돌아왔다. 그 모든 시간 속에서 외수는 늘 같은 자리에 있었다. 기다리는 자리. 혹시나 하는 마음은 버릴수록 더 단단해졌다. 버리면 정말 끝일 것 같아서 외수는 끝내 놓지 못했다. 전쟁은 끝났지만 외순의 삶은 종전되지 않았다. 남편의 이름은 늘 말끝에 걸렸고 외순의 마음은 늘 서울 어딘가를 향해 있었다. 사람들은 이제 묻지 않았다. 대신 단정했다. 아마도 그 말 뒤에 붙는 말들을 외수는 듣지 않으려 했다. 그 말들이 남편을 2번 죽일 것 같았기 때문이다. 외수는 병들지 않을 권리조차 없었다. 아들이 자신 없이 살 세상이 두려웠다. 그래서 아파도 일어났고 쓰러질 것 같아도 버텼다. 몸은 말해주었다. 손에는 굳은 살이 사라질 날이 없었고 발바닥에는 피멍이 들고 빠지기를 반복했다. 그 세월은 피로 쓴 것이었다. 땀도 눈물도 모자라 몸을 내주지 않고는 견딜 수 없는 시간. 밤이면 외수는 늘 같은 꿈을 꾸었다. 대문 앞에 서 있는 사내, 부르지 않아도 돌아온 사람. 그러나 꿈에서 깨어나면 늘 같은 자리, 같은 침묵. 아들은 장성하여 자기 삶을 꾸렸다. 외수는 기뻤다. 그러나 그 기쁨에는 늘 미안함이 함께 섞여 있었다. 나 때문에 네가 짐을 졌구나. 그러나 아들은 말했다. 엄마, 내가 엄마 때문에 산 거야. 그 말 한마디에 외수는 또 몇 해를 버틸 수 있었다. 70여 년, 외수는 한 사람의 아내로 살았고 한 사람의 어머니로 남았다. 남편은 끝내 돌아오지 않았다. 그러나 외순의 삶에서 그는 단 한 번도 떠난 적이 없었다. 기다림은 습관이 되었고 그 습관이 삶이 되었다. 피로 쓴 세월은 외순을 강하게 만들었지만 부드럽게 늙게 하지는 않았다. 그럼에도 외순은 원망하지 않았다. 그저 말했다. 기다린 게 아니라 살아낸 거다. 그 말 속에 외순의 인생이 모두 담겨 있었다. 꺾인 날개. 아들은 어느새 어른이 되어 있었다. 외순이 등에 업고 밭을 오가던 나이는 말수가 적고 눈빛이 고든 청년이 되었다. 어릴 적 허약하던 흔적은 사라지고 몸은 단단해졌고 마음은 더 단정해졌다. 아들은 하늘을 올려다보는 버릇이 있었다. 마을 위로 지나가는 비행기 소리만 들리면 일손을 멈추고 한참을 서 있었다. 엄마, 나는 하늘을 지키는 사람이 되고 싶어. 외수는 그 말을 들을 때마다 가슴 한켠이 저릿해졌다. 꿈을 품을 수 있다는 사실이 고마웠고 그 꿈이 너무 높아 혹여 꺾일까 두려웠다. 공군 사관학교. 아들이 처음 그 말을 꺼냈을 때 외수는 아무 말도 하지 못했다. 기뻐해야 할지 말려야 할지 알 수 없었다. 아들은 밤마다 책을 보았다. 전쟁 이야기, 비행 이야기, 나라를 지킨다는 말이 적힌 글들. 외수는 그 옆에서 조용히 바느질을 하며 아들의 숨소리를 들었다. 이 아이는 이제 나보다 큰 세상으로 가려는구나. 원서를 넣던 날 아들의 얼굴에는 처음 보는 설렘이 있었다. 외수는 아무 말 없이 아들의 등을 토닥였다. 며칠 뒤
부르지 않은 소식이 먼저 찾아왔다. 연좌대상입니다. 그 말은 서류 위에 한 줄이었지만 아들의 인생을 가르는 칼날이었다. 아버지의 행방불명, 전쟁 중 사라진 사람, 그 기록은 불분명이라는 이유로 아들의 앞길을 막았다. 아들은 한참을 말없이 앉아 있었다. 서류를 쥔 손이 떨렸지만 울지는 않았다. 엄마, 나는 아무 잘못도 안 했는데. 그 말에 외순의 가슴이 무너졌다. 아들의 잘못이 아니었다. 아버지의 죄도 아니었다. 그저 사라졌다는 이유 하나로, 피가 이어졌다는 이유 하나로 아들은 신문당하듯 삶을 제한당했다. 외순은 처음으로 자신의 기다림을 원망했다. 그날 기다리지 말았어야 했나? 이 아이에게 짐을 남긴 건 아닐까? 아들은 밤에 밖으로 나가 하늘을 오래 바라보았다. 비행기 소리는 들리지 않았고 하늘은 너무 멀었다. 괜찮아. 아들은 그렇게 말했다. 그러나 그 말은 외순을 위로하지 못했다. 그날 이후 아들은 꿈에 대해 말하지 않았다. 하늘을 올려다보는 횟수도 줄었다. 연좌제라는 말은 과거의 죄를 현재의 삶에 묶어두는 사슬이었다. 그리고 그 사슬은 어머니와 아들 두 사람의 발목을 함께 묶었다. 외순은 그날 밤 오래도록 잠들지 못했다. 사라진 남편의 얼굴이 처음으로 원망으로 겹쳐졌다. 그러나 곧 고개를 저었다. 아니다. 당신 잘못이 아니다. 이 세상이 너무 잔인한 거다. 외순은 아들의 방 앞에 서서 작게 말했다. 하늘 말고도 네가 설 땅은 많다. 아들은 대답하지 않았지만 문 안에서 숨을 크게 들이마시는 소리가 들렸다. 그날 아들의 날개는 꺾였지만 뿌리는 꺾이지 않았다. 그리고 외순은 또다시 알았다. 자신의 삶이 끝나지 않았듯 아들의 길도 여기서 끝나서는 안 된다는 것을. 바다 건너서 온 소식. 그 소식은 아주 늦게, 너무 늦게 왔다. 한일 수교 이후 초원이라는 말과 함께 일본에서 손님이 온다는 이야기가 마을에 조심스럽게 흘렀다. 외수는 그 말을 처음엔 자기와 상관없는 일로 흘려보냈다. 그러다 한 이름이 들렸다. 남편의 누나. 외순의 손에서 그릇이 미끄러졌다. 깨지는 소리가 나기도 전에 가슴이 먼저 내려앉았다. 그 여인은 조심스러웠다. 말수가 적었고 주변을 늘 살폈다. 웃음 뒤에는 오래 숨겨둔 그림자가 있었다. 사람들 앞에서는 안부만 오갔고 옛 이야기만 했다. 그러나 밤이 되자 방 안에 단둘이 남았을 때 그 여인은 낮은 목소리로 입을 열었다. 외순아. 그 한마디에 외순의 눈이 먼저 젖었다. 동생 소식이다. 외순은 숨을 삼켰다. 70여 년을 기다려온 말이었다. 그러나 그 말은 기쁨의 문장이 아니었다. 북쪽에 있다. 그 말은 칼날처럼 짧았다. 북한. 그 두 글자는 말하지 말아야 할 단어였고 들어서는 안 될 세계였다. 전쟁통에 흘러가다 글이 됐다. 여인은 말을 아꼈다. 벽에도 귀가 있다는 것을 너무 잘 알고 있었다. 외수는 아무 말도 하지 못했다. 살아있다는 말과 다시 만날 수 없다는 말이 한 문장 안에 함께 들어 있었다. 재혼했다. 외순의 손이 떨렸다. 아들이 하나 있고 딸이 둘 있다. 그 말은 외순의 가슴을 찢어 놓았다. 원망도 분노도 한꺼번에 밀려왔지만 끝내 소리로 나오지는 않았다. 탄광에서 일한다. 초총련 쪽에 이름이 올라있다. 그 말들은 연좌제라는 단어와 함께 공기처럼 방안을 눌렀다. 쉬쉬해야 할 이야기. 알고도 모르는 척해야 할 진실. 외수는 고개를 숙였다. 눈물은 떨어지지 않았다. 눈물은 이미 오래전에 말라 있었다. 그래도 살아는 있구나. 그 말이 외순이 할 수 있는 전부였다. 남편은 다른 나라에서 다른 이름으로 다른 가족과 함께 다른 삶을 살고 있었다. 외수는 그 사실을 원망할 자격이 없다는 듯 가슴에 묻었다. 살았다는 것만으로도 다행이다.
그날 밤 외수는 처음으로 기다림을 내려놓았다. 기다림은 희망이었고 동시에 족쇄였다. 이제는 기다릴 사람이 아니라 기억할 사람만 남았다. 아들에게는 말하지 않았다. 연좌제라는 사슬이 다시 조여올까 두려웠다. 외수는 혼자만 알고 있기로 했다. 남편은 전쟁에 죽은 것도 아니고 돌아올 사람도 아니었다. 그는 시대에 흩어져 다른 삶이 되어버린 사람이었다. 외수는 그날 이후 남편의 이름을 마음속에서만 불렀다. 잘 살았으면 됐다. 그 말은 용서도 아니고 화해도 아니었다. 70여 년의 세월, 그리고 남겨진 온기. 70여 년이라는 시간은 한 사람의 생애를 모두 덮고도 남는 세월이었다. 외수는 그 시간을 기다림과 침묵, 그리고 견딤으로 살아냈다. 남편은 끝내 돌아오지 않았고 그의 소식은 살아있음조차 입 밖에 낼 수 없는 그림자 같은 진실로 남았다. 사람들 앞에서 외수는 항상 말수가 적은 여인이었고 속내를 묻는 질문에는 늘 고개를 숙이며 웃는 법을 택했다. 그러나 그 오랜 세월 속에서도 외순에게 단 하나의 위안이 있었다. 아들이었다. 죽음의 문턱에서 태어나 숨이 끊어질 듯 울던 그 아이는 어느새 외순의 하루가 되었고 세월이 흐르자 외순의 삶 전체가 되었다. 아들은 어머니의 등을 보며 자랐다. 새벽마다 찬물에 손을 담그던 모습, 밤마다 숨을 고르며 아들의 숨결을 살피던 그 시간을 말없이 기억해왔다. 그래서였을까? 아들은 효도를 말로 하지 않았다. 대신 몸으로, 시간으로, 삶으로 갚았다. 비 오는 날이면 먼저 우산을 들었고 외손의 기침 소리에는 밤중이라도 일어나 물을 태웠다. 늙은 손이 떨릴 때면 아무 말 없이 그 손을 감싸주었다. 외손은 그 손을 붙잡고 있을 때마다 비로소 살아온 세월이 전부 헛되지는 않았다는 생각을 했다. 고단했던 삶, 처절했던 날들, 말하지 못한 비밀들 속에서도 아들 하나만은 지켜냈다는 사실. 그 사실이 외순에게는 남편의 부재를 견디게 한 힘이었고 역사의 폭력 속에서도 무너지지 않게 해준 마지막 버팀목이었다. 외순은 더 이상 행복이라는 말을 입에 올리지 않았다. 다만 아들의 숨소리가 들리는 밤이면 조용히 눈을 감고 생각했다. 이만하면, 이만큼이면 살아낼 만한 인생이었다고. 그렇게 외순의 남은 시간은 아들의 극진한 효도 속에서 조용한 위안으로 흘러가고 있었다. 에필로그 1. 엄니, 엄니, 우리 엄니. 나는 내 어머니의 이름을 사람들 앞에서 불러본 적이 없다. 세상은 늘 아버지의 이름으로 가문을 불렀고 남편의 이름으로 여인을 기억했다. 어머니는 그저 누군가의 아내, 누군가의 어머니로 살아온 사람이었다. 하지만 나에게 어머니는 세상의 중심이었다. 어머니는 아무도 기억해주지 않는 날들을 하루하루 버텨냈다. 젊은 나이에 남편을 잃고도 울 권리조차 허락되지 않았고 아이 하나 품에 안고 세상의 모진 시선을 등으로 막아냈다. 나는 어머니가 밤마다 내 숨을 확인하던 것을 안다. 잠든 척한 채 어머니의 손길을 느끼며 그 손이 떨리고 있다는 것도 알고 있었다. 어머니는 늘 나는 괜찮다라고 말했지만 그 말 뒤에 얼마나 많은 밤을 혼자 삼켰는지 나는 이제야 안다.
전쟁이 아버지를 데려갔고, 시대가 어머니의 말을 빼앗았고, 가난이 어머니의 등을 굽게 만들었다. 그러나 그 어떤 것도 어머니가 나를 향해 내주던 마음만은 빼앗지 못했다. 나는 큰 사람이 되지 못했다. 어머니가 바라던 당당한 사람도 되지 못했다. 그저 끝까지 어머니 곁을 지킨 아들로 남았을 뿐이다. 그래서 나는 오늘도 어머니의 손을 잡고 속으로만 부른다. 엄니, 엄니, 우리 엄니. 95세의 마지막 밤, 어머니의 숨은 바람처럼 가늘어졌다. 눈은 반쯤 감긴 채 어딘가 먼 곳을 바라보고 있었다. 그때 어머니의 입술이 아주 미세하게 움직였다. 아들아, 그동안 고마웠다. 그리고 잠시 후 한 번도 말하지 못했을 그 이름을 마침내 꺼내듯 어머니는 가느다란 눈물을 흘리며 속삭였다. 네 애미는 네 애비를 미치도록 보고 싶었단다. 그 말이 끝이었고 어머니의 시간도 그렇게 멈췄다. 나는 울지 않았다. 어머니가 평생 울지 못한 목까지 내가 대신 울고 싶었지만 차마 그러지 못했다. 다만 조용히 어머니의 손을 잡고 이렇게 말해주었다. 엄니, 이제는 쉬셔도 됩니다. 이름 없이 살아온 수많은 어머니들과 함께. 그날 나는 깨달았다. 이 이야기는 외순 한 사람의 삶이 아니라 역사 속에서 말없이 사라진 이름 없는 어머니들의 헌사라는 것을. 그리고 그 모든 어머니들에게 이 말 한마디를 바치고 싶다. 엄니, 당신은 끝까지 사람이었습니다. 에필로그 2. 잘못된 정치, 나라가 바로 갔더라면. 만약에, 정말 만약에라는 말이 허락된다면 나는 어머니의 인생 앞에서 수없이 되뇌고 싶다. 만약 어머니가 친엄마의 그늘 아래서 조금 더 오래 살았더라면, 젖냄새가 채 가시기도 전에 세상을 등지는 일이 없었더라면, 만약 나라가 나라다웠더라면, 힘없는 백성의 딸들이 이름 대신 번호로 불리지 않았더라면, 17 소녀가 혼례로 공포를 피해 다니는 세상이 아니었다면, 만약 일제강점기가 없었더라면, 순사의 군화 소리에 마을이 숨을 죽이지 않아도 되었더라면, 어머니의 결혼이 피신이 아닌 사랑이었더라면, 만약 시댁의 어른이 친시어머니였다면, 차가운 눈 대신 애썼다는 말 한마디라도 건네받았더라면, 어머니의 어깨가 그토록 일찍 굽지는 않았을 것이다. 만약 6.25 전쟁이 없었더라면, 한 남자가 역사의 소용돌이에 휩쓸려 돌아오지 못하는 일도, 한 여인이 70년을 기다림으로만 살아내는 일도 없었을 것이다. 어머니의 삶에는 개인의 잘못이 없었다. 잘못된 것은 늘 시대였고 정치였고 나라였다. 나라가 바로 섰다면 어머니는 아내이기 전에 사람이었을 것이고 어머니이기 전에 한 여인이었을 것이다. 그러나 역사는 어머니에게 선택지를 주지 않았다. 그저 견디라는 명령만 내렸을 뿐이다. 그럼에도 어머니는 도망치지 않았다. 분노 대신 아이를 품었고 원망 대신 하루를 살아냈다. 그래서 나는
이 에필로그를 원망이 아닌 증언으로 남긴다. 이것은 한 어머니의 불운한 인생이 아니라 잘못된 정치가 어떻게 한 사람의 삶을 끝까지 흔들어 놓는가에 대한 증거다. 그리고 다시는 이런 만약이 다음 세대의 입에서 나오지 않기를 간절히 바란다. 나라가 바로 서면 어머니는 울지 않아도 되기 때문이다. 전냄 남기고 세상에 홀로 선 아이 품이 식어버린 그날부터 삶은 견김이 되었네. 나라가 등을 돌린 시대에 소녀는 어른이 되었고 울음은 삼켜내고 침묵으로 세월을 건넸네. 사랑은 전쟁에 묻히고 기다림만 남았던 세월 한 사람의 생을 안고 70회를 걸어왔네. 굽은 어깨 위에 아이의 시간을 얹고 말 없는 등으로 세상에 피를 막아냈네. 엄니 엄니 우리 엄니 불리지 못한 이름이여. 엄니 엄니 우리 엄니 시대가 빼앗아간 사랑이여. 나라가 지켜주지 못한 그 모든 날들 위해 오늘 우리는 노래로 꽃을 놓네. 울지 못한 밤마다 별에게 말을 걸고 끝내 원망 대신 사랑을 남겼네. 어머니의 삶이 우리의 길이 되어 다시는 이 땅에